ข่าวสารงานบุญ แล้วก็จะได้เปิดสายหลายหน่อยกั๋นเนาะ อันนั้นเอา เปิ้นหื้อก๋านเสียเวลา ตุ๊ลุงจะนำไหว้พระกั๋นเน่อ หลวงโอนเขาก็ดี หลวงบาง ตั้งใจ๋เน่อ หลวงพินแม่พินเขาเนาะ ตั้งอกตั้งใจ๋ ตึงหลวงตึงหลาย บ่ต้องลุกมาเตื้อเน่อ มันเจ๊าอยู่ นอนอยู่ในตี้นอนหั้นก่อน แม่หลวงเขา ป้อหลวงเขาเนาะ ไหว้ในจิตในใจ๋ ตองในจิตในใจ๋เอาก็ได้เน่อ จะได้ไหว้พระก่อนเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปัทวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้ปิ้นโหปิ้นเก๊านำศรัทธาไหว้พระสวดมนต์ไป ปิ้นตี้บริบูรณ์ บริบูรณ์เสร็จสรรพเรียบร้อย พุทธคุณ ธรรมคุณ สังฆคุณเนาะ ขอพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา มีสะหลีตี้คา ได้จ้วยกั๋นเผยแผ่สัจธรรมมั่นคงในพระพุทธศาสนา สืบศาสนาขององค์พระสัมมาสัมพุทธเจ้าของเฮาไป ยาวนาน ยาวนานเสี้ยงจิรัติกาลเน่อ อยู่จ๋นปุ้นยาวาชีวังนะ ได้ปิ้นเน่อนาบุญศรัทธา ได้กราบได้ไหว้สักการะปู๋จา แล้วก็ปิ้นตี้ยึดเหนี่ยวจิตใจ๋ ปิ้นสะพานบุญ เกาะกุมลุ่มลา ปิ้นประธานกึ๊ดสร้างห้างแป๋งวัดวาอาราม สงเคราะห์ศรัทธา เปิ้นตกตุ๊กข์ได้ยากนา ไฟไหม้ไต้ลาม ตลิ่งพัง ตะฝั่งโยชน์ น้ำท่วมเนาะ ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าเฮาก็บ่ใจ้อยู่บ่ดาย ปิ้นเก๊าปิ้นโหนำปาศรัทธาไปเยียวยา เอาของอุปโภคบริโภคไปแจกเนี่ย ครูบาอาจ๋ารย์ก็ปิ้นตี้ยึดเหนี่ยวของสังคมเนาะ อันนี้เปิ้นติดสังคมเลยนะ บ่ใจ้ติดวัด กั๋นศรัทธานี่ติดบ้านนี่ บ่ไปไหนสักเตื้อ เปิ้นมีก๋านมีงานก็บ่ออกบ้านออกจองไปไหน อยู่กับบ้านกับจอง อันนี้ก็บ่ได้ความเหมือนกั๋นเน่อ เหมือนกับครูบาอาจ๋ารย์เฮาก็เปิ้นจะอยู่ติดวัด มีก๋านมีงานตี้หั้นตี้นี่ก็จ้วยกั๋นไป เกาะกุมลุ่มลากั๋นไปเนี่ย คนเฮานี่มันต้องจ้วยกั๋นอย่างอี้ ศรัทธาเนาะ น้ำปึงเฮือ เสือปึงป่า เพราะว่าเฮาตะมาหยังดั่งใจ๋เฮานี่มันมีสักอย่าง ศรัทธาญาติโยม คนเฮาเนี่ยจ้วยกั๋น เปิ้นปะ เปิ้นว่า คติธรรมเปิ้นมีอย่างนึ่ง เปิ้นว่า ถ้าหากว่าเฮาตะหาเตียงนอนตี้ดีตี้สุดค่ำนี้ก็คงจะบ่มีเนาะ บ่ได้ มีตี้ไหนก็นอนไปก่อน เตียงตี้มันยังนอนได้ก็นอนไปก่อนนี่กั๋นเนาะ ถ้าเฮาจะมัวแต่หาร้านอาหารตี้อร่อยตี้สุดในคาบนี้มื้อนี้ มันก็คงบ่มีเนาะ มีบ่ได้กิ๋นอะ มันตกเถิงต๊องอะ มีหยังก็กิ๋นไปเนาะ ศรัทธาญาติโยม กิ๋นเปื้ออยู่ บ่ใจ้อยู่เปื้อกิ๋น จ่อผักปัง ตำน้ำพริกน้ำปู๋ กำหยังอะ กิ๋นไป มันตึงอิ่มต๊อง ถ้าเฮาตะมัวแต่หาคนตี้ดีตี้สุดในจีวิตนี้ก็คงต้องอยู่คนเดียวอะนะ คนจะดีหมดดีพร้อมมันตึงบ่มี ศรัทธา ดีหั้นเสียหั้นมันมีดู มันมีตำหนิหื้อหน่อยนึ่งนะ แต่ถ้าเฮาจะต๋ามหาคนตี้ดีตี้สุดก็มันก็คงบ่มีนะ แต่เฮาต๋ามหาคนตี้ดีกับเฮาก็ปอใจ๋แล้วเนาะ คนตี้เปิ้นดีกับเฮาก็มี ศรัทธาญาติโยมนะ เปิ้นว่าเพื่อนแท้เพื่อนเทียมนะกะเนาะ เอา ตะเอิ้นเอ่ยตังสถานีกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ป้อออกแม่ออกศรัทธา ขอบคุณตังสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์เน่อ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านพระอาจ๋ารย์เปิ้นก็ลุกเจ๊าตื่นเจ๊า เดี๋ยวนี้เปิ้นก็ลังหลับนะศรัทธา เปิ้นก็เกี่ยวสัญญาณตุ๊ลุงแล้วเปิ้นก็จะหลับละ เพราะว่าเปิ้นลุกเจ๊า หลับไปกำนึ่งนี่นะ พักผ่อนสายต๋าเนาะ แล้วก็สถานีวิทยุของคณะสงฆ์อำเภอฝางเน่อ โดยมีเมตตาบารมีธรรมพระเดชพระคุณหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ซึ่งก็ตั้งอยู่ ณ ตี้วัดพระบาทอุดมนะ บ่อสาวาเน่อ วันนี้เปิ้นจะกิ๋นสลากเน่อ นะ ก็ได้รับความอนุเคราะห์จากตุ๊ปี้จำเริญ โชติธัมโม วัดสันโค้งเนาะ เปิ้นเป๋นพระเจ้าหน้าตี้ลิงก์สัญญาณเสียงตุ๊ลุงไปออกสามอำเภอนะ อำเภอฝาง แม่อาย ไชยปราการนะ ตุ๊ลุงก็มานะ ในนามของ เปิ้นเรียกว่าชนเผ่ากะ เข้าใจ๋กะ คือว่าอนุรักษ์ภาษา เรียกว่าอนุรักษ์วรรณกรรมภาษา คนยอง ถ้ายองบ่อู้แล้วใผจะอู้ ตุ๊ลุงก็เป๋นตั๋วแทนเนาะ เป๋นตั๋วแทนภาคภาษายองเน่อ คอยฟังบ่นะลุงเน่อ แม่นดีมันจะบ่ฮู้นะ เออ บ่แตนนะ บ่แตนนะ ไอ้นะ ก็คือไม่พุทรานะ แต่มันต้านนี่นะ เป๋นตั๋วแทนปี้น้องจาวยองเนาะ ขอบคุณตางสถานีวิทยุ ปอดมนี่ บ้านทุ่งเรดิโอนี่ เปิ้นจะฮับสัญญาณตั้งแต่ 5 โมงเถิง 7 โมงปู้นเนาะ แต่เอ่ยไปเนาะนะ เมื่อแลงเปิ้นก็ถวายเวลาอยู่ บ่าย 3 เถิง 4 โมงเนาะ เสียงดังฟังชัดเนาะ กันว่าปอดมปิดเนี่ยมาดึงดังโซ่เลย ปี้น้องตางละปูนนะ ดึงได้ยินอ่ะ โดยเด้อ กันเปิ้นปิดนี่นะ ไอ้น่ะ แล้วก็สถานีวิทยุของนี่กะ แดนดินถิ่นล้านนา ซึ่งตั้งอยู่ตี้บ้านโฮงโง ต๋ำบลน้ำบ่อโหลง อำเภอสันป่าตอง โดยคุณรุจิสมบัติ เงาคำ 103.50 แดนดินถิ่นล้านนา อันนี้ก็ปุ๊ดโตสัญญาณไปไก๋เน่อ ไปไก๋กำแล้วแหละ แล้วก็คลื่นมนต์เสียงธรรม 106.25 จากแม่แจ่มเน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุปผาราม ต๋ำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ ตุ๊ปี้อุทัย เปิ้นได้เป๋นพระเจ้าหน้าตี้ก็เกี่ยวสัญญาณไปเป๋นตี้เรียบร้อย สถานีของคลื่นธรรม คลื่นน่านฟ้าเรดิโอ 101.75 เน่อ อันนี้เปิ้นก็เปิดตั้งแต่ตี 4 มาก่อนนะ เดี๋ยวนี้ยังเปิดสแตนด์บายไว้ละนะ ตี 4 เถิง 7 โมงทุกวันนะ น่านฟ้าเรดิโอ แล้วก็อันนี้ประจ๋ำคืนเฮาแต๊ๆ เป๋นข่ายหลักเฮา 98.75 คลื่นธรรมะเพื่อชุมชน วัดห้วยตองสักเน่อ ต๋ำบลขวางเปา อำเภอจอมตอง ซึ่งนะ มีเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวาปีนะ วรมานิต เจ้าอาวาส แล้วก็ต้านอาจ๋ารย์ชวลิต ชัยวังโส พระเจ้าหน้าตี้ เปิ้นก็เกาะเกี่ยวสัญญาณไปเป๋นตี้เรียบร้อยเนาะ ชุมชนเลยก็หาได้ วิทยุชุมชนคนนาน้อยเลยก็หา ต้านด็อกเตอร์สุจินต์น่ะ หรือว่าต้านพระครูสุจินต์ นันทะ อะหยังก่อ สุมาเน่อ อันก็ฟังกั๋นไปศรัทธาญาติโยม แล้วก็ขอขอบคุณตี้เปิ้นฟังตางระบบออนไลน์ ระบบอินเทอร์เน็ตไปทั่วโลกเนาะ มาปะกั๋นวันนี้แล้ว ศรัทธาญาติโยมตังหลาย ก็วันนี้เป๋นเจ๊าวันเสาร์ พูกนี้บ่ได้มาเตื้อเน่อ ปะกั๋นแหมกำก็วันพฤหัสหน้าบ่ ศรัทธาเน่อ วันพัดหน้าบ่นะ แล้วก็วันนี้ก็เป๋นวันตี้เฮาจะได้ทำกิจกรรมตวยอกตวยใจ๋ปี้น้องศรัทธาตี้เปิ้นได้ไปวัดไปวากั๋นเนาะ ป้ออุ๊ยแม่อุ๊ย ป้อลุงแม่ป้าตี้ว่าอยู่ติด อันนี้เปิ้นติดต่างติดเตง เปิ้นเดินเหินไปไหนไปไก๋บ่ได้นะ ก็เฮาก็ฟังเอาวิทยุเป๋นหมอกเน่อศรัทธาเน่อ เอาน้ำธรรมกำสอนครูบาอาจ๋ารย์ ตี้เปิ้นมาบอกมาเล่ามากล่าว บ่ใจ้ว่ามาสั่งมาสอน ฟังไปเนาะ เอาเป๋นตี้สงบจิตสงบใจ๋เฮานะ ฉะนั้นญาติโยมตังหลาย คนเฮานี่สถานะมันตึงบ่เหมือนกั๋น พ่องก็ร่ำรวยมั่งมีศรีสุข แต่สังขารบ่เอื้อนะ เจ็บหั้นปวดนี่ 3 วันดี 4 วันเมยก็มีนะ แต่บางคนนี่ตุ๊กข์ไร้เข็ญใจ๋ มีพยาธิพยามมาเบียดเบียนหอ เอ๊ะ เนี่ย มันเอี้ยนะ มันคนเฮามันบ่เหมือนกั๋นนะ สร้างบุญมาเหมือนกั๋นเนาะ และสถานะมันก็อย่างนิ้วมือห้านิ้ว เกิดมาวันเดียวกั๋นแต๊ๆ ย่ำเต้ากั๋นเนี่ยเนาะ เออ มันก็เป๋นไปเนาะ ฉะนั้นก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อป้อหลวงแม่หลวงเขา ตี้อยู่กับบ้านกับจองเนาะ ตี้อยู่กับบ้านกับจอง ติดต่างติดเตงก็ดีนะ เป๋นก๋ำลังใจ๋หื้อเน่อ จะไปกึ๊ดหยังนัก คนเฮามันก็แล้วแต่เวรแต่กรรมเนาะ กรรมใผบุญมัน อันกั๋นเนาะ ศรัทธาเนาะ พยาธิพยายามนี่ ใผจ้วยใผบ่ได้ โอ้ย อี่แม่ก็อยู่มาปิ๊นมามื่นล้ำเลย ปี๋นี้ข่อยเขาตางอีกกำละ ปิ๊นตางอีกกำละ มันก็บ่ได้แต๊หมอ มันเฉพาะต๋นโตใผมันนะเนาะ เอาละ ศรัทธาญาติโยม ต๋อนนี้ไปเปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ตุ๊ลุงก็อาจจะสุมาแก้วเจ้าตังสามก่อนเนาะ สุมาแก้วเจ้าตังสามประก๋าน เปิ้นนี่เปิ้นบอกว่าวงเล็บใจ๊ในบ้านไอ้โดนเนาะ ก็ฟังอาจ๋ารย์ เปิ้นก็ว่ากั๋น ป้อจ๋ารย์เขานะ เอาลองฟังก่อนเน่อ ว่าตวยใดก็ว่าไปตวยเน่อ ตุ๊ลุงก็ผ่อนะ มันกำปู๋จ๋ารย์นี่เฮามันจะได้นี่เนาะ ว่าไปตวย แต่มันผิดไป ผิดไปไหนก็สุมาตวยเนาะ นะมามิตุปะ เออ บ่ใจ้แหละ นะมามิพุทธัง คุณะสาคะลันตัง นะมามิธัมมัง มุนิราจะเตสิตัง นะมามิสังฆัง มุนิราจะสาวะกัง อัจจะโยโน ภันเต อัจจะกัมมะ ยะถาปะเล ยะถามูลาเห ยะถาอะกุสะเล เยมะยัง พุทธะ ธัมมะ สังฆะ สังฆะเต สุ ติรัตตะเนสุ อะตีเตวะ ปัจจุปันเนวะ อะวิวายะติวะ ระโหวะ กาเยนะวะ วาจายะวะ มะนะสะวะ ปะมะตังวะ อะกะระวังวะ อะกาสิมหาติสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสังโน ภันเต พุทธาติรัตตะนัตตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคคัณหาตุ ขัมมันตุ สัพพัง โทสัง อะยะติง สังวะริสสามะ ปุเนวัง กะริสสามะ สัญจิจจะโทสัง อะสัญจิจจะโทสัง สัพพัง โทสัง ขัมมันตุโน นี่ อันนี้ใจ๊ในบ้าน สุมาแก้วเจ้าตังสาม ก็จบไป ศรัทธาญาติโยม อันนี้เป๋น มันเป๋นอันศาสนพิธีเนาะ ศรัทธาเนาะ เปิ้นมีกรรมหมดเนาะ เปิ้นมีกรรมหมดอะ ต่อไปเฮาก็จะได้สุมาเข้าภิกขาหารนะกะเนาะ สุมาเข้าภิกขาหาร ก็ค่อยว่าไป ศรัทธาไปฟ้าวอย่างนั้นนะ ค่อยว่าไปนะลุงเนาะ ว่าได้ก็ว่าไป กั๋นว่าบ่ได้ก็บ่เป๋นหยังอะนะ ตุ๊ลุงก็จะเป๋นโหเป๋นเก๊านำกำป้อจ๋ารย์เนาะ ตึงหลวงอะนะ ว่าไป กำสุมา อ้าว กำสุมาเข้าภิกขาหารเนาะ นะมามิ ตุมปะปุปะราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะปะมาเทนะวา อะสัญจิจจะปะมาเทนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อะตีตะโทสัง ปัจจุปันนะโทสัง สัพพังโทสัง ขัมมันตุโน ทุติยัมปิ ตติยัมปิ นะมามิ ตุมปะปุปะราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะปะมาเทนะวา อะสัญจิจจะปะมาเทนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อะตีตะโทสัง ปัจจุปันนะโทสัง สัพพังโทสัง ขัมมันตุโน แน่ อันต่อไป ต่อไปก็สุมาเข้าพระเจ้า ปู๋จาเข้าพระเจ้านึ่ง ป้อหลามฮ้องหื้อกำเนาะ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทะนะปิณฑิปาตัง ทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ติกะระตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุโน โอ้ ใค่ผิดไปหน่อยนึ่งเน่อ มันสลัมไปหน่อย เอ๊ะ กำปอจ๋ารย์นี่ว่ายาก สลัมไปหน่อย อันลงเน่อ สุมาเน่อ โยงเข้าบาตรนึ่ง ปอลามฮ้องละ สาธุ โอกาสะ โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุโน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุโน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุโน นิจจัง เอาแล้ว ไปยายแถวนึ่ง ปู้นหน้าโฮงหลวงครูบาปู้นเน่อ นี่ ซามูไรข้าวสาร ตี้เปิ้นถ่ายข้าวออกบาตรอะ กะละมังถังเป้เกมไว้เน่อ หมู่หนุ่มกำล่ำก้อม อันข้าวของอันมันติ๋มบาตรก็เอากระสอบไปเกยๆ ไอ้น่ะ ตั้งแถว ตั้งแถว เตวบุตรอยู่แถวหน้า เตวดาอยู่แถวหลัง ถอดแคปเอ ใผสุบเกิบก็ถอดแคปเอ ใผสุบหมวกก็ถอดกู๊บเอ น่ะ ซ้ำเตอเปิ้นสุบหมวกมาโด อย่างหมวกว่างามโด โอ้ย เป๋นดีงาม เปิ้นฮักหมวกของอาจ๋ารย์ไพบูลย์ อาจ๋ารย์ไพบูลย์ หมอศาสตร์น่ะ ไปอยู่ปงชัย โอ้ย อุตส่าห์ขึ้นมาฮับตุ๊ลุงไปหรอก อู้กั๋นจันมื่นน่ะ โอ้ คุณหล่อ พระเอกตลอดกาลเน่อ อาจ๋ารย์ไพบูลย์ หมอศาสตร์ ปงชัย อ้าว เจาะข้าวใส่โฮนเน่อ ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอาน ในอนาคตกาลโน้นเทอญ นี่ เอาละเน่อ ต๋อนนี้ครูบาเปิ้นเดินแล้วเน่อ ศรัทธาเน่อ อ้าว กอยใส่เน่อ แม่บ้านเขา ป้อบ้านเขาจะไปมือไปเหรียญบาท กอยๆ ใส่ จะไปอู้กั๋น ระงับฮับปากเน่อ เฮ้ย ค้ำเข้ามื้อเย้าเซ้าคือลือ เมื่อเข้าได้ไหนมาหั้น เนี่ย ไปติกั๋น ใส่ข้าวบาตรไป สุโขโหมะ ได้ตึงครอบครัว สุโขโหมิ ได้คนเดียวนะ คันถ้าว่าสุโขโหมด บ่ได้สักอย่าง ฉะนั้นก็ เอา เปิ้นบิณฑบาตมาแล้วเน่อ เอาข้าวลุ่นบาตร ขะโยม ขะโยม มันตึงมีโด สูนสานอู้นอ่านกั๋นน่ะ นะ เปิ้นว่าหื้อดัก ดัก มันตึงจะดักกั๋นโน่ มันตึงอู้กั๋นน่ะนะ เอาละ เปิ้นจะดักกั๋นก็เปิ้นตุ๊เจ้า เปิ้นตั้งยะถาเนี่ย เปิ้นดักวีด ขึ้นมาเดิดยามอ่ะ เดิดก๋องน้ำหยาด เปิ้นจะหยาดน้ำกั๋นนี่เนาะ ในเมื่อว่าศรัทธาเหย ครูบาอาจ๋ารย์มานั่งตี้แต้นอาสน์แล้ว ต่อนี้ไปก็จะได้เริ่มประกอบพิธีเน่อ วันนี้ได้รับเกียรติจากต้านนายกเน่อ วันนี้ต้านนายกเปิ้นหื้อเกียรติมาร่วมทำบุญกับหมู่เฮาตังหลายตวย หื้อเกียรติเปิ้นจะได้เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัย ปู่ลาม ปู่ลาม จิตเตียนสนวนเลย ป้อลามจิตเตียนสนวน อ่ะ หมู่เฮาตังหลายไหว้เน่อ ระงับฮับปาก เฮาจะได้ไหว้พระรับศีลแล้วนะ อ้าว ขอบคุณต้านนายกเน่อ เอา เดี๋ยว ป้อหลวง ป้อหลวง หลวงบ้านเฮามีไหน เอามาประเคนขันศีลกำ นี่ มันเป๋นจี้โด ต่อนี้ไปก็ตุงตั้งใจ๋เน่อ เฮาจะได้ฮับศีลห้าเนาะ มังคละห้าข้อเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 จบไปแล้วลูกเอ้ย ฮักษาไว้ดีๆ เน่อ มังคละห้าข้อนี่นะเนาะ อันนี้ก็เป๋นก๋านศาสนพิธีก็จบลงไป ศรัทธาไหว้พระฮับศีลไปแล้วเนาะ ต๋อนนี้เฮาก็จะเข้าสู่อู้กั๋นเรื่องหยังต่างๆ อะเนาะ สัพเพเหระ ก็ต้องขอบคุณเน่อ สำหรับปี้น้องศรัทธาตี้เปิ้นฟังกั๋นนะ โดยเฉพาะก็ตางเจ้าสมณะศรัทธา ก็กราบขอบคุณในเมตตาธรรมอาจ๋ารย์ต้านพระครูสมุห์ ใบฎีกาประเสริฐ ปสันโนเนาะ วัดดอยสุเตป เปิ้นฟังรายก๋านตุ๊ลุง ตลอดเถิงครูบาอาจ๋ารย์หลายต๋นหลายองค์ตี้เปิ้นฟังกั๋น แล้วก็ขอบคุณไปตางอาจ๋ารย์องอาจนะ หรือว่าอาจ๋ารย์วัน อันนี้เป๋นอาจ๋ารย์เก่าตุ๊ลุงหรอก ก่อนนี้เปิ้นเป๋นสาธุเจ้าอยู่วัดสุวรรณวิหารนี่นะ อาจ๋ารย์องอาจ จันทวังโสเนี่ย ตุ๊ลุงยังจ๋ำได้ดีนะ ฉายาเปิ้น อดีตรองเจ้าคณะอำเภอป่าซางเนี่ย ก่อนนี้เปิ้นดำรงต๋ำแหน่งเป๋นรองเจ้าคณะอำเภอป่าซาง อยู่วัดสุวรรณวิหารเนี่ยนะ วันนั้นเปิ้นตักตายมา เปิ้นโทรมา โอ้ ขอบคุณเน่ออาจ๋ารย์เน่อ เปิ้นก็ฟังอยู่นะ อาจ๋ารย์องอาจ หรือว่าปี้นันวันนะ เปิ้นอยู่ปู๊น ไชยปราการปู๊นนะโยมนะ แล้วก็แถมหลายหลายต้านตี้เปิ้นฟังกั๋นเนาะ ขอบคุณเน่อ สำหรับศรัทธา เอิ้นไปตังไหว้สาบารมีธรรมตุ๊ลุงปิงตวยเนาะ วัดหนองจ๋าง ส่งกระแสเสียงไปตวย โอ้ คนแก่นี่นี่ดึกดำบรรพ์แต๊ เปิ้นสอบเตียวนะ ตุ๊ลุงหนองจ๋าง ตุ๊ลุงปิงเนี่ย เปิ้นเป๋นพระครู ลืมราชทินนามเปิ้น สืบจะต๋ากั๋นอย่างเนี้ย ปะโต้ เปิ้นว่าเป๋นคนโบราณแต๊ๆ มือถือเปิ้นก็บ่ใจ๊ โทรทัศน์เปิ้นก็บ่ผ่อ อันนี้เปิ้นอู้ดีเน่อ คนแก่นี่นะ เปิ้นก็ฟังกั๋นนักกั๋นหลายอยู่ ก็ขอบคุณไปตังสายตังนี่ก็ตังแม่น้อย แม่น้อยจุ่มแก้ว เอิ้นหาแล้วเน่อ สุวรรณวิหาร แม่น้อย ป้อหนานปุดเขาอะ ป้อน้อยซานเขานี่ ปี้หนานวินหลับคุ้มหน้าวัดสุวรรณ ไปกิ๋นข้าวลำเปิ้นเต๊อะ ปี้หนานวินจัดหื้อ โบกขอหาก็ลุงใหญ่เขาเน่อ ลุงใหญ่ก็ฟังอยู่ แม่พาเขา แม่ไข่แก้วเขาเนี่ย โบก ปางกอดตันตังปู๊นก็มี เออ ปางกอดตันวันตี้ 1 ปะกั๋นเน่อ วันตี้ 1 จะได้ไปร่วมทำบุญกับต้านอาจ๋ารย์เกษม สัทธาธิโก ตุ๊ปี้เปิ้นนิมนต์ไว้นะ วัดปางกอดตันมงคลเวฬุวันนี่เปิ้นจะตานสังนะ ตานสังประจ๋ำเดือน 12 วันตี้ 1 กันยา ก็เอิ้นไปตังหลวงกิ๋วเขาเน่อ จี้มูล หลวงกิ๋วหลวงไข่เขาอะ หลายๆ ต้าน อาจ๋ารย์ประสิทธิ์ หรือว่าปี้หนานภูมิ ป้อจ๋ารย์เขาเนาะ ปดไปตังน้ำย้อยก็เอิ้นไปตังป้อหนานบุญเลิศ ตุ้ยใหม่ นี่ป้อจ๋ารย์เสียงดีนะ ป้อหนานบุญเลิศ ตุ้ยใหม่เขาก็ดี ปี้หนานนี่เหรอ นะ หนานยุง หนานยุง พยุงทาดี อันนี้ก็น้องโจ๋งอะเนาะ เข้าไปตังในมันก็เจริญพรไปตังป้อหลวงกำธรตวยเน่อ ปานอินทร์ นี่ลูกผีเก่าเฮา แล้วก็เอิ้นไปตังป่าไผ่ ปดไปตังผาเงิบก็ป้อกำนันสินชัย ปาน้อย นี่ อันนี้ก็เปิ้นก็เป๋นอดีตกำนันนะ เปิ้นก็เข้าวัดเข้าวา ครูบาหล้าตวยเน่อ ไหว้สาเน่อ ครูบาหล้า วัดผาเงิบพนาราม ป้อหลวงป่าพัด ป้อหลวงงัดเขาเนาะ อันเนี้ยเอิ้นเอ่ยไปนะ สนามเจ้านี่ก็เจ้าอ่ำว่าเนี่ย ขอเป๋นสายแหลกกำนะ เอ้ยนะ อันนี้ก็แม่จันเพ็ญ คำโพธา ฟังตลอดเนาะ ตุ๊ลุง ขอเป๋นสายแหลกกำเหรอ โทรในรายก๋านมันบ่ติด เปิ้นก็โทรมาก่อนหน้านั้นกำเนาะ ก่อนจะเข้ารายก๋าน แม่ไพตั๋วแทนบ้านขว้างได้ไหมกะ อ้าว ก็บ่เป๋นหยัง บึดแต่เปิดสายหลายหน่อยนะ สะดาเนาะ เปิดสายหลายหน่อย มันม่วนต๋อนเปิดสายนะ โอ้ พยายามเนี่ย แต่บ่ท้อนะ ก็มาอู้มาจ๋ากั๋น เฮาโทรติดเนี่ย มันดังได้ยินแผวปู๊นดู ได้ยินแผวไหนตุ๊ลุง มันได้ยินแผวเมืองเป้า เมืองฝางปู๊นน่ะ เมืองฝางเปิ้นฟังกั๋นนักกั๋นหลายนะ เนาะ สะดา เปิ้นฟังกั๋นนักกั๋นหลาย อ้าว ต๋อนนี้ไปคติธรรมประจ๋ำวันนี้สามอย่างเนาะ ของแม่เดือนเพ็ญ ทิมหว่าง บ้านหนองห้า สันป่าตอง แม่เปิ้นก็ส่งไลน์มาบอกว่า อันนี้ตั้งแต่ 9 มิถุนาแล้วเนาะ ก็ตุ๊ลุงก็เอามาว่าตรงกำเนาะ สามอย่างนี้ ตี้ผ่านไปแล้วโดยคืนมาบ่กลับมาได้นะ สามอย่างที่ผ่านไปแล้วไม่คืนกลับมาได้ ก็คือ หนึ่ง เวลา แน่ ตุ๊ลุงตื่นมาเจ๊านี่ ยังบ่ป๊นเตียงเลยเนาะ ยังบ่ป๊นเตียง หมายถึงว่า ปอเตียงเนี่ย คำ 10 นาทีจะถึงบ่ายโมงอะ จะถึงตี 1 อะเนาะ ในมันบ่ป๊นเตียง มันบ่ป๊นเตียงก็คืออยู่ในระหว่างเตียงคืนอยู่นะ แล้วก็ตึงผลาดผลิตลุกมาแล้ว บีบก้มส่องผ่อฝา โห ถ้าใค่ตี 1 แล้วเนี่ย ตึงลุกมาเลยอะ ก๋านหลับก็กั๋วมันยาวอะนะ กุลีกุจอเข้าห้องน้ำ ล้างหน้าล้างต๋า มาปืดเพลงออกไปติ๊กๆ อะ เกมก๋านเกมงานเนี่ย ตี้จะออกรายก๋านเนี่ยกะ จู่ๆ จะมาออกบ่ได้ เตื้อก็เกมทำตุ๊อุ้ยพ่องอันนี้ เวลาเนี่ยมันมีก๋านะ ศรัทธาญาติโยมตังหลายเนาะ ผ่านไปโดยเฮาบ่ได้เยียะหยังสักอย่าง อย่างว่าแจ้งมาแล้วอะ ตุ๊ลุงก็กุลีกุจอนี่กั๋นไปกวาดวิหารลานวัดก็ ตุ๊ลุงก็ไปนึ่งข้าว เนี่ย อีโด เวลามีของมีก๋า ศรัทธาญาติ อันเปิ้นซื้อเวลากั๋นน่ะนะ ศรัทธา อย่างเวลาตี้เปิ้นโฆษณา อย่างโทรทัศน์เนี่ย นาทีนะมันกี่ร้อยกี่ปัน ศรัทธา เปิ้นหันกั๋นตึงเมืองอะ เอา อย่างเวลาเมื่อก่อนนี่ เฮาจะไปออกเวลาธรรมะอย่างก่อนนะ เมตตาบารมีธรรมหลวงป้อพระครูอาทรวิสุทธิคุณ หลวงป้อบุญตันนะ ก่อนนี่ตุ๊ลุงตั้งแต่สมัยเลี้ยงควายฟังรายก๋านเปิ้นนะ เปิ้นคร่ำวอดในวงก๋านเนี่ย วงก๋านเผยแผ่ธรรมออกตังคืน ก่อนเนี่ย AM นะ สนะ อย่าง มก. เอกอะ เปิ้นก็ส่งเทปไป ไปตัง วปท 2 ก็ต้องซื้อเวลานะ สนะ ซื้อเวลานะ 30 นาทีก็ อันนั้นก็ชั่วโมงก็อะ นะ เพราะเวลาเปิ้นเป๋นเงินเป๋นทองตึงหมด เวลาธรรมะก็ต้องเป๋นเงินเป๋นทองนะ คือต้องซื้อเวลาเปิ้น เวลานี่สำคัญเน่อ ศรัทธา เจ้าเฮาลุกมาเต็งป๋าย เดี๋ยวนี้ดู ปอแถม 12 นาทีจะเถิงตี 4 แล้วนะ หลับไปนะลุงเน่อ เวลาคืนมาบ่ได้ ล่วงเลยผ่านไป อันเวลาและวารีนั้นไม่มีจะคอยใคร เรือเมล์และรถไฟย่อมเป็นไปตามกาลเวลา ถ้าเราโอ้เอ้และอืดอาดจะไม่สมปรารถนา ถ้า อันนี้เนี่ย ลืมไปละ เอี้ยนี่ เอา ผ่าน ผ่าน เอา ข้อตี้สอง ชีวิตนี่ ชีวิตเฮานี่นะ มันแน่นอนซะนะ ญาติโยมตังหลายเอ๋ย ชีวิตเฮาล่วงเลยผ่านไป แก่ไป แก่ไป ชีวิตน้อย ชีวิตใหญ่ สรรพสัตว์ตังหลายเหมือนกั๋นหมด ถูกพระกาลคือเวลาน่ะ คือชีวิตเฮานี่มันมีสองอย่าง ตี้มีอินทรีย์ครองนี่นะ สังขารตี้มีจีวิต คือมีวิญญาณครอง อุปทินนกสังขาร และก็ตี้มีวิญญาณครอง อนุปทินนกสังขาร ตี้มันมีวิญญาณครองก็เป๋นบ้านจองหอเฮือน น้ำดินหินผาเนี่ย มันแน่นอนเนาะ ขนาดดอยยังอยู่นะเนาะ ศรัทธาเนาะ ยังสไลด์เนี่ย มันจะแน่นอนเหรอ ถ้ำยังยุบเนี่ย เฮือนเฮาก็มันผุพังไปเป๋นธรรมดา อันนี้เป๋นว่ามันมีวิญญาณครอง มันก็โผะไปพองเนี่ย แล้วก็จีวิตเฮาก็เหมือนกั๋น ตี้มีวิญญาณครอง ก๋านลองวิญญาณออกไปแล้ว มันก็เป๋นคราบเน่าไปนี่ ศรัทธา มันก็อย่างลอกคราบมันกะ งูลอกคราบ งูลอกคราบมันไปตางหน้าติ๊กๆ อะ มันจะเป๋นโหงคราบเก่ามาดูนะ อย่างว่าเปิ้นต๋ายเนี่ย เปิ้นว่าเคลื่อนนะ คือเป๋นภพอะ จากภพเป๋นมนุษย์เนี่ย จะเป๋นภพยามหัวเนาะ ฉะนั้นจะไปกั๋วนะ ศรัทธา จีวิตเฮา มันก็เป๋นอย่างเงี้ย อันชีวิตคนเราก็เท่านี้ เนี่ย มัน ชีวิตของเฮาเนี่ย มันได้เยอะ ต่อไปข้อตี้สาม วัยเยาว์ นี่ สามนี่ วัยเยาว์ เฮานี่มันจะแบเบาะอยู่ตลอดเวลา มันก็เฒ่ามา เฒ่ามา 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 มันก็วัยเตาะแตะ ตุ้มเตี้ยมตรงเตง แล้วก็ต้องต๋าย มันเอี้ยเนาะ เกิดแก่เจ็บต๋ายไปต๋ามวัยเนาะ คนเฮานี่ อายุของคนนี่มันบ่แน่นะ ศรัทธาญาติโยมตังหลาย บ่แน่นอนสักอย่างอะ อายุวัยของคนเฮานี่ มันเปิ้นบอกเปิ้นตึงปันเวลาหื้อดู 10 ปี๋นี่อาบน้ำยามหนาวเตอ นี่ 20 ปี๋เนี่ย แอ่วสาวก็ยามก๋ายเตอ 30 ปี๋ก็ยังบ่หน่ายสงสารเนี่ยเนาะ 40 ปี๋นี่ปวดเยก๋านเหมือนฟ้าแพะฟ้าผ่านะ 50 ปี๋นี่ปวดโต้ เปิ้นด่านี่มันเจ็บอกเจ็บใจ๋ดู และแถมอย่างนึ่งนะ เปิ้นว่านะ อายุ 10 ปี๋ 90 ปี๋ของคนเฮา เปิ้นว่าอายุเฮา 10 ปี๋นี่เป๋นวัยคะนองอยู่นะ 20 ปี๋นี่ก็เต๋มไปด้วยความฮัก ตั้งเนื้อตั้งตั๋ว สร้างฐานะ 30 ปี๋นี่ก็มีครอบครัวแล้วนะ มีครอบครัว มีลูกมีเต้า ส่งฮ่ำส่งเฮน 40 ปี๋นี่ก็ก่ำลังก้าวหน้าสร้างฐานะแถมแล้ว ก่ำลังสร้างฐานะนะ 40 ปี๋นี่นะ 50 ปี๋นั่นเหรอ ยัง ในวงเล็บยัง 50 ปี๋นี่ฮู้จักซ้ายฮู้จักขวาอยู่ ยังบ่หลงลืมเตอนะ 60 ปี๋แล้ว เอาแล้ว หัวเข่าคอนแล้วเฮ้ย 60 ปี๋นี่มีทีท่าจะเดินหลง จะเดินหลง หลง เออ จะไปบ้านอี่ม้าแต๊ๆ นี่มันไปตางใดน่ะ หลงละ 70 ปี๋นี่เปิ้นว่านอนบ่หลับ อยู่บ่สุข มันตึงอั้นน่ะนะ ศรัทธา มันตึงนอนบ่หลับ คุบๆ ขาบๆ เนี่ยน่ะนะ มันตึงลุกนั่ง ลุกนั่ง มันนอนบ่หลับน่ะ บางคนต้องปึงยา ตุ๊ลุงนี่ ชวนเตยมานอนหลับ จะมานอนผ่อมันดู ลุกมานั่งก๋างสาลี นั่งอยู่หั้นน่ะ นั่งตวยภาวนาพ่อง บ่ไปกึ๊ดหยังเน่อ ปุทโธ ปุทโธไป ปุทโธ เผื่อฮู้คิงมันกึ๊ดไปจะนักอะ จะมันหลับกับมัน ปุ้มไปไหน หลับวันค่ำก็เลย ใจ๋ขื่นแต๊ มันมีเป๋นคืนนะ ตี้มานอนบ่หลับน่ะ ไปนอนนั่นน่ะลงเน่อ ใค่หลับก็หลับ ก๋างวันใค่หลับก็หลับไปนะ 70 ปี๋นี่นอนบ่หลับอยู่บ่สุขน่ะ เปิ้นว่านะ 80 ปี๋เนาะ 80 ปี๋นี่เปิ้นว่าคนเฮานี่หลงลืม สมองใค่เสื่อมเลือนเลือนไปแล้วนะ ได้หน้าลืมหลัง ได้หลังลืมหน้าไปเอี้ยกะนะ 90 ปี๋แล้วเปิ้นว่า บ่ฮู้จักลูก บ่ฮู้จักหลานเหลนแล้วนะ อันนี้ลูกอีกขามาฮู้จักเหรอ โอ๊ย หลง หลงฮู้จักเหรอ ฮู้จักแล้วเอี้ยนะ มันจั่งมีดูซะนะเนาะ อันเนี้ยเปิ้นว่าวัยนะ สิ่งตี้ผ่านไปแล้วกลับคืนมาไม่ได้คือ หนึ่ง เวลา สอง ชีวิต สาม วัยเยาว์ นี่ ข้อตี้สามแล้ว อันข้อตี้สองแล้ว สามอย่างตี้ส่งผลให้ทำลายชีวิตเราคือ หนึ่ง โมโหนะ ไปโมโหเน่อศรัทธา วันนั้นตุ๊ลุงว่า คนเฒ่านั้นก็อายุบ่เฒ่านั้นนี่ ต่างประเทศปู้นน่ะ ไปวืนเนี่ย ไผฮู้เปิ้นถ่ายคลิปนะ มันเป๋นจ้านน่ะ มันเป๋นโฮคอมแล้วมันสักเป๊งแอวเนี่ยกะ มีฝาน่ะ อะไรอะไร เปิ้นเดือดเนาะ ก็เดี๋ยวแลเข้าไปตังในเฮือนแล้ว เอาหยังมา เอาขว้างอะ ขว้างแล้วก็แกก็ อันเอาโหโหม่งลงตวยว่ะ ละเละแล้วหั้นก็ไปมี ตกมาก็เปิ้นหุยกั๋นโหเนี่ย นะ อันเนี้ยโมโหนะ ศรัทธาญาติโยม ความโมโหโทโสเนี่ย อย่างว่าตุ๊ลุงเล่าเรื่องอย่างเนี่ย เล่าเรื่องแมงปังปอนกับงูเห่า สองผัวเมียก็บ่กึ๊ดหน้ากึ๊ดหลัง ก็ความโมโห ความโมโหโทโสน่ะเนาะ ศรัทธา ความจริงแมงปังปอนเนี่ยเปิ้นจ้วยลูก จ้วยก็มีความหมาย ลูกต๋ายไปแล้ว มายืมเฝ้าอยู่อันแมงน่ะก็ ละอ่อนมันก็ไปฮู้เนาะ มันก็ไปยับหางงู ก็งูก็ผูปิดอะ ละอ่อนก็ต๋ายอะ เผื่อละอ่อนต๋ายอะ พังพอนมันมึงกำกับมันไปไหนบ่ฮู้ มาหันใส่ก็ไปขบงูต๋ายอะ แล้วก็ลากไปขว้างตี้ป่าละเมาะอะ นะ ป้อแม่มาหันใส่ก็นึกว่าแมงพังพอนไปฆ่าลูกมันก่ะ ไปขบลูกมันก่ะ แล้วมันกึ๊ดหน้ากึ๊ดหลังได้พิจารณาเนาะ ความโมโหนั่นแหละ โทสักขินา ก็เลยฆ่าแมงปังปอนต๋าย เผื่อฮู้คิง ปิ๊นว่าปิ๊นอย่างอี้ ปิ๊นว่าแมงปังปอนเนี่ยมันไปฆ่างู แล้วก็เข้าใจ๋ผิดกั๋นเนาะ อันนี้โมโหเนาะ สอง โอหัง นี่ ยะโสโอหังนะฮะ เนาะ โอหังนี่นะ สาม ใจ๋แคบ นี่ ใจ๋แคบนี่อยู่กับภายในเต็มไข่สู่เนาะ ศรัทธาเนาะ คนเฮามีน้ำจิตน้ำใจ๋นะ เดี๋ยวนี้เปิ้นมีพระเมื่อก่อนนะ สองวันแล้วเนี่ยมีพระตู่ปันสุขปู้นเหรอ คนเฮาใจ๋แคบ ใจ๋แคบก็คือมันกว้างอะ บ่กิ๋นบ่ตานสุมาเด้อ บ่ขี้บ่เยี่ยว บ่จ้วยบ้านจ้วยจองหยัง เปิ้นมีก๋านมีงานนะ มีน้ำจิตน้ำใจ๋ เผื่อแผ่เอื้อเฟื้อเนาะ อันนี้คือว่าคนใจ๋แคบนะ แล้วก็เอาแถมสามอย่าง สามอย่างตี้ทิ้งไม่ได้ นี่ มันความเจื้อนึ่งละ สอง ความหวัง สาม ความฮัก ความเจื้อเนี่ย ศรัทธาญาติโยมถามว่าเจื้อตังในพระพุทธศาสนา เปิ้นว่าทำดีได้ดี ทำชั่วได้ชั่ว อันนี้เจื้อ จำเตือก็ไปเจื้ออย่างอื่นพ่องก้า ไอ้เนี่ย ความเจื้อเฮาจะไปลดเปิ้น จะไปห้ามเปิ้นก็บ่ได้ เพราะว่าคือว่าเปิ้นมีความเจื้ออะเนาะ อย่างก่อนนี่เปิ้นนับถือผีกั๋นก้าอะ นะ เปิ้นมีความเจื้อ เฮาก็นับถือมาก็ดู นับผีปู่ย่าแล้วเนาะ ความเจื้อ แต่ก็ความเจื้อทำดีได้ดี ทำชั่วได้ชั่วนะ กรรมคือก๋านทำ สอง ความหวัง คนเฮามีความหวังเหมือนกั๋นหมดเน่อ มีความหวังเหมือนกั๋นหมด เยียะไฮ่เยียะนาก็หวังได้ข้าวได้หยังเนี่ย มีความหวังเหมือนกั๋นหมด สาม ความฮักนะ ฮักกั๋นแปงกั๋น ฮัก มีความฮักดีเหลือกว่าความจัง ถ้าจังอยู่ตี้ไหนเดือดร้อนนะศรัทธาเนาะ เดือดร้อนฮ้อนใจ๋ ถ้าว่ามีความจังกั๋นน่ะ เบียดเบียนกั๋นนี่นะ ถ้ามีความฮักเนี่ย มีมิตรภาพไมตรีอันดีต่อกั๋นนะ ใผบ่เหลือใผอะ มีความฮัก ฮักกั๋นแปงกั๋น ฮักป้อฮักแม่ ฮักปี้ฮักน้อง 570 นี่เปิ้นมาแล้ว เตือวิทยุมันดังจ้า เจริญปอน นมัสก๋านเจ้า เจริญปอน โยมมีหยัง ฮะ โยมอยู่ไหน บ้านโฮ่งเจ้า อ๋อ บ้านโฮ่ง ได้ยินดี ทีแล้วเนาะ ได้ยินเนาะ ได้ยินเนาะ เจ้า ชัดเจนดีเนาะ เจ้า อ๋อ ตุ๊ลุงก็นึกว่ามันดักไก๋เนี่ย เปิ้นมาหลายเตื้อ ขอบคุณหลายๆ เน่อ เดี๋ยวจะเปิดสายนะ เจ้า สาธุ สาธุ ฮะ เจ้า เจ้า อันนี้ปี้น้องบ้านโฮ่งเปิ้นโทรมาเนาะ เป๋นหยังอะ ศรัทธา บืดก็โทรมาเนาะ อ้าว ศรัทธาญาติโยมตังหลาย เจ้าตุ๊ลุงก็ว่าจะเอานี่มาว่า ความจริงก็มีหลายอยู่นะ ความ อ่านผ่านไว้ก่อนเนาะ อันนี้นะ สามอย่างที่ประมาณค่าไม่ได้ คือความฮัก ความดี แล้วก็มิตรภาพนะ หนึ่ง ความรัก สอง ความดี สาม มิตรภาพ สามอย่างตี้ไม่นิรันดร์เนี่ย เปิ้นจะได้เนี่ย ไม่นิรันดร์เนี่ยนะ คือความสำเร็จหนึ่งเนาะ ความ ทรัพย์สมบัติหนึ่ง แล้วก็เกียรติยศ ชื่อเสียงหนึ่งเนี่ย สามอย่าง เอาแถมกำละ สามอย่างที่ช่วยเราให้สำเร็จเนี่ย ความรู้ แต่ก็หนึ่ง ความรู้ สอง สติปัญญา สาม วินัย นี่ อันนี้ แล้วก็แถมสามอย่างแล้ว สามอย่างที่จะต้องถนอมฮักษา หนึ่ง ป้อแม่ แน่นอนก่ะ สอง ครอบครัว สาม ปี้น้อง นี่ เพื่อนพ้อง ป้อแม่เนี่ยจะไปละ จะไปลืมเน่อ ศรัทธาญาติโยมตังหลาย นะ บุญคุณป้อแม่นี่ก็ต้องทดแทนละนะ เฮาเป๋นหนี้เหมือนกั๋นหมด หนี้บุญคุณ หนี้ป้อหนี้แม่ มาอาศัยอยู่บ้านนั้นแหละ ก็คือต๊องแม่เนี่ยนะ อุทร ตี้เฮามาปฏิสนธินะ ฉะนั้นก็จะไปลืมเน่อ ช่วงนี้ หน้านี้ก็เป๋นเดือน 12 เดือน 12 นี่ก็เปิ้นป่อยเปรตป่อยผีกั๋น มันก็บ่แน่นอนเนาะ ศรัทธา บางทีเนี่ย เจ้าญาติตระกูลเฮา ญาติกาวงศาเฮา อาจจะได้ไปสลัมคำกาอยู่ ณ ตี้ห้องอบายกา หม้อนรก หม้อนจี๋กา เนาะ เปิ้นจะมาฮับเอาส่วนของกิ๋นของตาน ก็ทำบุญไปนะ ตานกั๋วข้าวกั๋วน้ำ บางพ่องก็จะมาเก็งเอากา เอาวันเดือน 12 เป็งน้ำนองเน่อนั่นนะ แต่หื้อหมอมันก็มาอย่างเอี้ยนะ ทยอยกั๋นมาตาน มาตานตี้ใจ๋เทศกาลเนี่ย ซ้ำอานิสงส์แฮงเน่อ อย่างนั้นเฮามาตานวันธรรมดาอะนะ มันก็ตุนเต้าไปตังวัดพ่อง อย่างวัดตี้เปิ้นน้อย มีตุนสองตุนนี่ไปเดือดร้อนหยัง อันเนี้ย มันมีหิมเป๋นซาวอะเนี่ย ตุ๊เจ้ามีหกตุนเนี่ยดู เณรมี 10 อะ แล้วขยมโคงเนาะ ขยมโคงแต่คนเดียวนะ แล้วก็เฮาก็กาไปตกเป๋นโตเนี่ยก็มันก็ได้ แต่มันก็บ่ปอนะ ตุ๊ลุงก็ต้องแหมกิ๋นแถมเนี่ย แต่ต้องนึ่งข้าว ข้าวนี่บ่เอานะ ข้าวนี่นึ่งคนเดียว กั๋นวันละแองมา ค่ำมา ตุ๊ลุงต้องเตียวสำรวจละ สำรวจวัดนะ รอบถาดเจดีย์หลวง สันเตอมันมีคนมาปืดน้ำละไว้ น้ำออกเฮ้ยอะ เขามาปืดละไว้ สันเตอนี่โจก โจก โจกอยู่หั้นน่ะ เปิ้นน้ำมันใส่แท็งก์มาแล้วเนาะ ก็ปืดอยู่หั้นว่าค่ำเนี่ย การสูญเสียในหน่วยงาน มันก็เสียอยู่หั้นน่ะ น้ำมันก็เสีย เฮาก็ไล่รอไป เอาหมา มาตวยลุ่มๆ แหละ ลาดตระเวน ปิดก๊อกปิดหยัง เดี๋ยวก็ปืดไฟละก็มีอะ โพดไปตังโฮงโค สันเตอก็เณรเขาก็บ่ฮู้ สันเตอก็สละสะไล ปืดพัดลมละไว้พ่องก้าไอ้นะ ก็ไปไล่ปิด แจเข้าแล้วเนี่ย สันเตอเขาก็ไปแจเนี่ย มันเป๋นนี่ดอก ต้องสำรวจนะ สำรวจวัดวาอาราม ต่อไปนี่จะเอาอันนี้มาว่าแถมกำก่อนเด้อ ว่าแถมกำนี่ก็เดี๋ยวก็จะมาอันประกาศข่าวสารงานบุญมันมีหลายเนาะ แต่เปิดสายหลายหน่อย ตี้เฮาสวดมนต์เจ้านะ ศรัทธาญาติโยม บางตุนบางองค์เปิ้นก็เล่าไปละ ตุ๊ลุงก็เอามาเล่าแถมกำเนาะ ผลดีของก๋านสวดมนต์นี่นะ ศรัทธาญาติโยม มี 13 อย่างด้วยกั๋นว่านะ 13 อย่างนี่มีหยังล้ำเหลือนะ สวดมนต์ไปเถอะญาติโยม ล้ำผิดคาถาเต้านั้นโอ้ ถ้าว่าเฮาก่อนหลับก่อนนอนเนี่ย สวดมนต์ก่อนหลับก่อนนอน ฝันดี ศรัทธา นอนหลับฝันดี ฝันหันร้าย หื้อตื่นตกใจ๋ นอนก็เป๋นสุข หลับก็เป๋นสุข ตื่นก็เป๋นสุขเน่อ เอาสูตรหยังตุ๊ลุง ก็สูตรอย่างตุ๊ลุงสูตรเจ้านั่นก็ อิติปิโสนั่นนี่เนาะ พุทธคุณ ธรรมคุณ สังฆคุณน่ะนะ อ้าว อานิสงส์มันมีหลายอย่างนะ ผลของก๋านสวดมนต์นี่นะ ผลดีก็คือ นึ่ง ได้สะสมคุณงามความดี หื้อเกิดมีในจิตใจ๋ แน่ ก๋านสวดมนต์นี่นะ ข้อสองดู ข้อสองก็ได้พักจิต ได้พักจิตจากเรื่องวุ่นวาย ผ่อนคลาย นิ่งสงบ นี่ ก๋านเฮาสวดมนต์นี่ ศรัทธา จิตใจ๋จะไปวอกแวกไปตางอื่นนะ เฮาต้องจดจ่ออยู่บทสวด บทสวดอะ ซ้ำเตื้อตุ๊ลุงก็กึ๊ดไปตางนอก เอ๊ะ กั๋นจบสวดแล้ว มันยังมาอู้จ๋า นี่ก็เดี๋ยวก็สลัมอันนี้ เมื่อก่อนนี่สลัมบ่อยขนาดน่ะ ปี้แดงปู๊น ปี้แดงไอ้หมานปู๊นน่ะ เปิ้นอยู่หนองสลิงเนี่ย โต อัน ล้ำไปวักนึ่งเน่อ เปิ้นฟังอะเนาะ เปิ้นสวดตวยเนาะ แล้วเฮานี่มันเป๋นคนโสดนะ ตวยก็สลัมไปประมาณนี้ อ้าว จิตใจ๋จดจ่อเน่อในก๋านสวดมนต์นะ สงบนิ่ง ข้อตี้สามเนาะ ศรัทธา ข้อตี้สามก็ได้ใกล้ชิดกับพระรัตนตรัยมากยิ่งขึ้น เฮาสวดมนต์เนี่ย ถ้าเตื้อก็เฮาอยู่หน้าพระเจ้าเนาะ พระเจ้าน้อยก็มีนะ จะหัวเต๊งเฮา เฮาก็ไหว้ ไหว้พระเจ้า ถ้าเตื้อมีห้องพระ เฮาก็สวดมนต์ตี้ห้องพระนี่นะ อันนี้ก็หมายความว่าเฮาใก้กับพระรัตนตรัย ยิ่งเฮาไปสวดมนต์ตี้วัดซ้ำดี ใก้กับพระรัตน อยู่โขงแก้วอารามตังสามนะ แต๋มเดี๋ยวมันสบาย ศรัทธา เปิ้นเปิดในอินเทอร์เน็ตก้านะ จะสวดมนต์ก้าก็บ่ต้องไปวัดก็ได้ ชินบัญชรก้าเนี่ย ปาหุงมหากาก้าเนี่ย มันมีหั้นหมดอะ ศรัทธาจะสวดหยัง สวดคาถาเงินล้านนะ สวดหยังก็ได้หมดอะ เตสน์นำ ฟังนำ ฟังธรรมก็บ่ต้องใส่กั๋นเตสน์อะ จะฟังธรรมหยัง เอ้า มันมีในยูทูบ ในกูเกิลนะเนาะ แล้วก็ข้อตี้สี่ ศรัทธา ได้ขัดเกลาจิตใจ๋หื้อดีงามนะ ลดในความโลภ ความโกรธ ความหลงน้อยลง นี่ ก๋านเฮาสวดนี่นะ ศรัทธา ก่อนๆ นี่คนเฒ่านี่มันกึ๊ดจะหื้อฮู้ละอ่อนเนี่ย มันไปอาบน้ำ มันไปโดดน้ำหลิ้นก้า คนแก่เนี่ยไปค้างตี๋กั๋นอย่างนี้ เอาไม้มาปักไว้ตังลุ่มนะวะ แต่ว่ามันจะไม้เหล่มก่อนนะ แล้วละอ่อนมันไปอาบน้ำ มันแตงไว้วะ อันน้อยนะ แล้วก็แตงตังน้ำมันนะ โม มันก็ซ้ำกับมันไปนะ โดดลงตุ่มไปอย่างนั้น คาถานะ คาถามันหยังหัว เดี๋ยวหมอนั่นคือมาว่า นะโม โดดลงตุ่ม โดดลงน้ำนะ เอ๊ะ ก็ละอ่อนหมู่นี้มันยังว่า มันเป๋นหยังไงเนี่ย แล้วลองโดดพอละ บ่โดด โดดก็โดนก็ตึ๊กกว่านี้ มันจี้ดอก ขนาดมันใจ๋คาถาแต๊นะ มันซ้ำมาเริ่มแล้วนะ ยังเน็ตอะ ข้อตี้ห้านะ ศรัทธา วันนี้นี่มีหยังหลายเด้อเนอะ ศรัทธา กิจกรรมมันหลายเด้อ ข้อตี้ห้านี่ก็ได้เรียนรู้หลักธรรมนะ ศรัทธา นะ เรียนรู้หลักธรรม มีความฉลาด สามารถแก้ตุ๊กข์ของตนได้ นี่นะ ศรัทธา ก๋านสวดมนต์เนี่ย สวดมนต์นี่มันมีเป๋นอย่าง เป๋นอย่างนะ ศรัทธา สวดมนต์ตี้ขึ้นเฮือนใหม่นี่ไปอย่างสืบจะต๋าโด สืบจะต๋าเนี่ยเปิ้นสวดมนต์เนี่ย อินทะจะต๋า ธัมมะจะต๋า อย่างนี้นะ เมื่อก่อนนี่มัน คนมันบ่ได้เนาะ ตุ๊เจ้ามันบวชใหม่ เปิ้นสวดอินทะจะต๋า มะจะต๋า อุจะต๋า นึกว่าไปเลย แต่อันบทสวดกุศลาก่อนเนาะ มันว่าไปเป๋นอย่าง เป๋นอย่าง มันมีเป๋นแผนกนะ ศรัทธา สวดมาติกา อันนี้ก็สวดตังศพตังซาก สวดอภิธรรม หัวข้อว่าเนี่ยหยังก่อ หัวข้อว่าเนี่ย สวดอภิธรรมเจ็ดกัมปีนะ อ่ะ ผ่านไปก่อนเนาะ สวดมาติกา อันนี้ก็สวดตังศพตังซาก สวดอภิธรรม หัวข้อว่าเนี่ยหยังก่อ หัวข้อว่าเนี่ย สวดอภิธรรมเจ็ดกัมปีนะ อ่ะ ผ่านไปก่อนเนาะ ดังละ อู้ แล้วก็ทำแต่สิ่งตี้เป๋นกุศลได้ง่าย นี่ ข้อตี้แปดนะ เกิดความภูมิจิตภูมิใจ๋ ชมชื่น แล้วก็นับถือตนเอง เนี่ย ตี้เฮาได้สวดมนต์เนี่ยนะ สวดมนต์คนหลายเนี่ยม่วน ศรัทธาญาติ เฮาสวดมนต์คนเดียวเนี่ย หมอกปู่จ๋ารย์เนี่ย หมอกปู่จ๋ารย์เวนตานเนี่ยเนาะ หมอกปู่จ๋ารย์เวนตานเนี่ย แต่สวดมนต์คนหลายเนี่ย อย่างตี้นี่มันตุ๊เจ้าพระนายหลายเนาะ สวดกั๋นก้องศาลาลง ลง ลงน่ะ นะ มันก็คือ หมอนั้นหับ หมอนั้นหับเนี่ย มันก้ำกั๋นไปลอ ก้ำกั๋นไป มันก็สวดมนต์นี่ ในวิหารซ้ำก้องดี แต่อันนี้มันสวดศาลามันโล่งเนาะ ข้อตี้ 9 เวลาทำสมาธิจิตก็จะสงบตั้งมั่นได้เร็ว นี่ ข้อตี้ 10 ทำหื้อบิดามารดาได้รับส่วนบุญกุศลไปกับตนเองตวย นี่ ป้อแม่ก็จะได้รับส่วนบุญส่วนกุศลไปหยาดน้ำเนาะ ศรัทธาเนาะ สวดมนต์น่ะ อธิษฐานจิตแผ่เมตตาหื้อกับสรรพสัตว์ตังหลาย ผู้ตี้มีอุปการะคุณตังหลายตวย ข้อตี้ 11 นะ จ้วยฮักษาพระธรรมนะ และก็ในรูปแบบของพุทธพจน์ภาษา เปิ้นภาษามคธนะ อันบาลีนี่ภาษามคธว่า ศรัทธาเนาะ ข้อตี้ 12 โยมนะ ข้อตี้ 12 นี่ก็แปลว่าหลับก็เป๋นสุข ตื่นก็เป๋นสุข นี่ ทำสิ่งใดก็สำเร็จผลได้ง่าย เพราะว่ามีสตินะ มีสติ ตั้งสติมั่น เนี่ยนะ หลับเป๋นสุข ตื่นเป๋นสุข นอนก็เป๋นสุขเนาะ ข้อสุดท้าย ศรัทธา ข้อตี้ 13 เป๋นตางนำไปสู่วิมุตติ วิมุตติแปลว่าหลุดป๊นเนาะ คือความหลุดป๊น ดังตี้ปรากฏในวิมุตติยรัตนสูตรว่า ตางหลุดป๊นมีห้าอย่าง คือ หลุดป๊นโดย หลุดป๊นโดย แล้วก็ก๋านฟัง หลุดป๊นโดยนึ่งเนาะ แล้วก็ก๋านฟัง สอง แล้วก็ก๋านแสดงธรรม สาม ก๋านสาธยายธรรม สี่ ก๋านกึ๊ดพิจารณาธรรม ห้า นะ ข้อตี้ห้า ก๋านปฏิบัติวิปัสสนากรรมฐาน นี่ อันนี้ข้อดีของก๋านสวดมนต์เนาะ ศรัทธาญาติโยมตังหลาย ก๋านสวดมนต์ สวดกั๋นบ่อยๆ ศรัทธาเนาะ อย่างนั้นตี้วัดนี่ครูบาอาจ๋ารย์เปิ้นก็สวดกั๋นตึงวันตึงวันน่ะนะ ศรัทธา สวดกั๋นตึงวันตึงวัน อันนี้ก็เป๋นข้อกึ๊ดเล็กๆ น้อยๆ เนาะ ศรัทธาญาติโยมเนาะ อยู่ในมือตุ๊ลุงนี่ติ๋มนี่นะ เดี๋ยวนี้ก๋านข้ออัน ข้อตี้ได้อ่าน จะอ่านนั้น ข่าวสารงานบุญก่อนเนาะ ศรัทธาเนาะ ศรัทธาตุ๊ลุงก็ว่าไปจ้า อันนี้ก็เผื่อว่าเฮาจะได้เปิดสายหลายหน่อยนะ เพราะว่าวันนี้ก็เป๋นอัน เจ๊าวันเสาร์ ผู้คนบ่ได้มาจัดเตื้อเอี้ยนะ ประกาศข่าวสารงานบุญกั๋นเน่อ ก็คือว่า วันนี้ก็จะได้ประกาศข่าวสารงานบุญ งานบุญทำบุญอายุวัฒนมงคล 56 ปี๋เน่อ แล้วก็งานธรรมสัญจรบวรเคลื่อนที่ของคณะสงฆ์หน่วยอบรมประชาชนประจ๋ำตำบลบ้านกอก ณ ตี้วัดจ้างก้ำเน่อ วันตี้ 31 เป๋นวันจันทร์พอดี วันตี้ 31 เน่อ เปิ้นก็จะมีก๋านธรรมสัญจร โดยเฉพาะก็เวลา 9 โมง 39 เปิ้นจะมีพิธีเจริญพระพุทธมนต์สืบชะตา พระสงฆ์สมณศักดิ์เก้ารูป เปิ้นก็จะสืบชะตาต้านพระมหาประสิทธิ์ธรรมาภินันโทเนาะ ประธานอบรมประชาชนประจ๋ำตำบลโตย เป๋นประธาน อบต. โตยเนาะ เปริญญาธรรมเก้า แปดประโยค สืบชะตาเป๋นขวัญก๋ำลังใจ๋เนาะ แล้วก็เวลา 11 โมงก็ถวายเพลแด่พระสงฆ์ แล้วก็ 16 นาฬิกาก็เปิ้นจะมีทักษิณา สวดมาติกา รับทักษิณา พิจารณาผ้าบังสุกุล เวลา 19.30 น. ก็เปิดอันงานธรรมสัญจร 20 นาฬิกา หรือว่า 2 ทุ่มก็มีก๋านบรรยายธรรมโดยต้านพระครูสิริปริยัติยานุศาสตร์ หรือว่าต้านพระมหาดวงจันทร์เน่อ ด็อกเตอร์นะ เปิ้นก็เป๋นรองเจ้าคณะอำเภอแม่แจ่มกั๋นเน่อ เจ้าอาวาสวัดปันแหวน เปิ้นจะเป๋นองค์แสดงธรรมเนาะ อันนี้ก็ใผจะเป๋นเจ้าภาพรับผ้าป่าปันก๋อง ก๋องละ 29 ก็มี 59 ก็มี ก๋องละ 99 ก็มี ไปแจ้งความจำนงหมายได้ หรือว่าจะเป๋นเจ้าของโฮงตาน รวมโฮงตานก๋วยเตี๋ยวปันถ้วยตวยเปิ้นก็ไป น้ำปันขวดก็ไปนะ ก็วันตี้ วันตี้ 30 31 อะนะ 31 นี่ก็เป๋นวันแต๊ไปละ ติดต่อสอบถามได้ตี้เบอร์โทรศัพท์ 0861875325 0861875325 งานนี้ก็ทีมงานของวัดฝายหินนะ โดยก๋านนำของปี้หนานคำมูล ปี้น้อยสมบูรณ์ สามเณรตะวันเขา ตุ๊ปี้หนุ่มเขา เปิ้นจะมาถ่ายทำทั้งภาพทั้งเสียงฟังกั๋นได้ วันตี้ 31 เนาะ เปิ้นจะถ่ายทำ ถ่ายทอดออกวิทยุตวยนะ ต่อไปวันตี้ 2 กันยายนนี่เป๋นเดือน 12 ปิงเนาะ ตังวัดกอโมง ตำบล บ่ใจ้ตำบลแม่แลงนะ ตำบลปากบ่องเนาะ เปิ้นจะมีก๋านกิ๋นสลาก กิ๋นข้าวสลากภัตตาหาร 12 ปิงเนาะ ตี้วัดกอโมง ตำบลปากบ่อง อำเภอป่าซาง อันนี้ ปม. เลินตอกสินฝากประกาศมาเนาะ เมตตาบารมีธรรมอาจ๋ารย์พระครูประภัสสาธุการ ตุ๊ลุงปิงเฮาเหมือนกั๋นนะ เปิ้นก็เป๋นเจ้าอาวาส งานต่อไปก็ขอประกาศข่าวสารงานบุญ ในวันตี้ 10 กันยาปู้นเนาะ 10 กันยานี่ก็ตังวัดอินทขิล เปิ้นก็จะตานสังหลงสังโลมสลากโจก ใผจะไปเป๋นเจ้าภาพก็สลากโจกเนี่ยเปิ้นก็จะออกอยู่นะ ก็ชุดเส้นละ 1,000 บาทนะ 1,000 บาท ถ้าว่าสังฆทานนี่ก็ชุดละ 500 บาท ใผจะตานโก๊ะข้าวขันละ 50 บาทเนาะ ติดต่อสอบถามได้ตี้ต้านอาจ๋ารย์พระสมุห์ภานุวัฒน์ เขมานันโท ตุ๊ปี้เก่งเขาเนาะ ตี้วัดอินทขิลนะ ฮิมอำเภอป่าซางอะนะ อันแล้วก็ 31 สิงหา งานประชุมเพลิงศพ ตุ๊ลุงจันทร์ ขันติทโรนะ ตุ๊ลุงจันทร์นี่เปิ้นเป๋นตุ๊ลูกวัด พระลูกวัดเนาะ ของวัดวังผาง ตำบลวังผาง อำเภอเวียงหนองล่อง เปิ้นได้ละสังขารไปคืนแล้วนี่ ตุ๊ลุงก็ปิ๊กมาก็ปอ 2 ทุ่มไป 3 ทุ่ม แต่บึดก็จะไปอยู่เมื่อแลงบึดเนาะ เปิ้นอายุ 61 พรรษา 16 เนาะ เปิ้นละสังขารไป ก็เปิ้นจะประชุมเพลิงศพในวันตี้ 31 เนาะ เมื่อคืน แล้วก็แถมแลงบึด 3 โมง เปิ้นจะลากปราสาทเนาะ เปิ้นจะลากอาราธนาสรีระร่างอาลัยดวงวิญญาณของตุ๊ลุงจันทร์ ขันติทโร ขึ้นนอนปราสาทนะ นอนปราสาท 2 คืนเนาะ ฉะนั้นก็วันนี้ก็ปากั๋นไปเนาะ ศรัทธา คืนก็ไปฟังเตสน์ฟังธรรม ไปปู๋จาฟืน ปู๋จาโหล ปู๋จาผ้าบังสุกุลกั๋นเนาะ ตี้ข้างน้ำปิง โอ้ หั้นนี่ทำเลดีอะ ตี้ข้างน้ำปิง มีน้ำปิง เอ๊ะ ตี้ข้างวัดปู้นน่ะ มีถนนผ่านเนาะ ตี้วัดวังผางเนาะ แล้วก็ต่อไปวันตี้ 29 วันนี้เนาะ สิงหานี่นะ เปิ้นก็จะมีตานข้าวสลากภัตตาหาร ตี้วัดพระบาทอุดมนะ บ่อสาวาเนาะ วันนี้เปิ้นจะกิ๋นสลากนะ ตี้วัดพระบาทอุดมนะ บ่อสาวา วันนี้ก็ไปกิ๋นไปตานกั๋นหลายๆ เนาะ นะ แล้วก็วันตี้ 12 ก็ไปปะกั๋นนะ ดูเหมือนว่าวันตี้ 11 นะ 10 11 ก็หาตี้วัดสันต้นมื้อนี่นะ ตังป้อเล็งณรงค์ว่าเปิ้นจะกิ๋นสลากปู๊นเกินนะ ก็กันยา 10 11 กันยาเปิ้นก่อน ไก๋อยู่อีกเนาะ เออ ตุลา เปิ้นออกพรรษาเปิ้นก่อนนะ วันค่ำวันเนาะ ตุ๊ลุงอีกเนาะ 29 วันนี้ก็เหมือนกั๋นเนาะ ตังวัดสันทรายนะ วัดสันทรายเปิ้นก็จะทำบุญถวายสัตตมวานปิดศพนะ ของหลวงป้อต้านพระครูโอภาสวิหารกิจ ตุ๊ลุงบุญเลิศเนี่ย ตุ๊ลุงเลิศเนาะ เปิ้นมีต๋ำแหน่งเถิงรองเจ้าคณะอำเภอสันทรายเนาะ ตี้วัดสันทรายอยู่นะ นี่ก็ฝากประกาศมาเนาะ ต่อไปก็ในวันตี้ 1 กันยานะ วัดมงคลเวฬุวัน หรือว่าวัดปังกอตันเนี่ย เปิ้นจะมีก๋านตานสังเนาะ ตานสัง โดยเมตตาบารมีธรรมอาจ๋ารย์ ต้านพระอาจ๋ารย์เกษม สัทธาธิโก หลวงพ่อกาแฟ เปิ้นก็นิมนต์ตุ๊ลุงโตย ตุ๊ลุงก็จะได้ไปตานโตยเนาะ เวลา 9 โมงเนาะ วันตี้ 1 ก็ปะกั๋นนะปี้น้อง ตางบ้านปังกอตัน แล้วก็วันตี้ 25 กันยา อันนี้เปิ้นจะมีธรรมสัญจรระดับอำเภอเนาะ อำเภอดอยหล่อนี่แหละ เปิ้นจะจัดก๋านตี้วัดหนองเหง ต๋ำบลสันติสุข อำเภอดอยหล่อเนาะ วัดของอาจ๋ารย์พระครูวรธรรมนาถ ตี้เปิ้นจะมาเตสน์ ตี้เปิ้นจะมาเข้ารายก๋านพูกนี่ก่ะ วันติ๊ดนะ เปิ้นจะมาเข้ารายก๋านนะ จะมาเตสน์น้ำเตสน์ธรรม สวดโยโกฮ้องแถม พระครูวรธรรมนาถ วันตี้ 25 เนาะ ใผมีข้าวมีของจะเอาไปฮอมเป๋นของบรรณาก๋าน จะเป๋นจะเอาเป๋น จะหื้อเปิ้นจิงโชว์ก็บ่ใจ้ เป๋นของสมนาคุณสำหรับเปิ้นไปฟังธรรมกั๋นนะ ได้ยินข่าวว่าท่านพระครูปลัดทนงชัยยาพรโนเนี่ย เปิ้นจะไปเตสน์นะ วันตี้ 25 กันยานะ วัดโบสถ์น้ำดิบอะนะ อันนี้ของคณะสงฆ์อำเภอดอยหล่อ ตุ๊ลุงก็จะเอาหยังไปฮ้องเปิ้นอยู่ หลวงพ่อเนี่ยเอารถถีบกั๋นละนะ หลวงพ่อเจ้าคณะอำเภอ รองอำเภอ แล้วก็เจ้าคณะตำบล รถถีบคุ้นกั๋น คุ้นกั๋นอะ แล้วก็วันตี้ 25 ตุลาเหมือนกั๋นเน่อ อันนี้เปิ้นฝากประกาศมา 25 ตุลานี่เปิ้นปุ้น เปิ้นจะมีกฐินทอดผ้าป่าตี้วัด ทอดกฐินตี้วัดดอยน้อย ห้วยไซ ห้วยยาบปู้นนะ บ้านตี้ปู้น แม่สุพรรณ มงคลพันธ์ พันธ์มงคลเนาะ เปิ้นฝากประกาศมาไก๋อยู่เนาะ แม่สุพรรณเอ๋ย วันตี้ 6 กันยาก็เปิ้นจะมีสลากตี้วัดบ่อโจงเน่อ วัดบ่อโจงนะ อำเภอเมืองบ่เนาะ 13 กันยาก็จะมีสลากภัตตาหารตี้วัดบ้านขว้าง วัดบ้านขว้างก็เมตตาบารมีธรรม ท่านพระครูประภัสศิลาภรณ์นะ หรือว่าตุ๊ปีพันธ์ เจ้าคณะตำบลหนองหนามเนาะ อันนี้ก็ข้อมูลโดยแม่อำไพ ตั๋วแทนปี้น้องบ้านขว้าง แม่อำไพฝากประกาศมาเน่อ แล้วก็งานบุญกฐิน 17 ตุลาเนี่ย จะไปลืมเน่อ ตี้วัดพุทธศรีคีรี ท่านอาจารย์วรรณชัย ชยานันโท เปิ้นจะมีบุญกฐิน งานกฐินของเปิ้นปี๋นี้ก็จะมีในวันตี้ 17 ตุลาเน่อ ตุ๊ลุงไปนอนกู้ปี๋อะนะ กับครูบาอาจ๋ารย์หลายตุ๋นนะ เปิ้นไปนอนจ้วยก๋านจ้วยงาน ปี้น้องเปิ้นมากั๋นหลายนะ ปี้น้องชนเผ่าตังปุ้น ตังพุทธ ตังอัน กัลยาณิวัฒนา ตังห้วยละ ไปหลายๆ เน่อ แม่แก้วก็ไปเน่อ แม่ลิเขานะ 17 ก็ไปนอนพวกกา 17 ตุลาเน่อ ออกพรรษาแล้วเกิน ตี้วัดพุทธศรีคีรี โอ้ย ดอยเปิ้นก็งาม พระธาตุเปิ้นก็งาม เฮาไปผ่อทะเลหมอก ปุโต ศรัทธา หนาวเน่อ อยู่น้ำปุ้นนะ หนาว ตี้วัดพุทธศรีคีรีเน่อ อาจ๋ารย์วรรณชัย ชยานันโท ปี๋หน้าปี๋ในเปิ้นจะปอยหลวงธาตุละ 22 ตุลาก็ตี้วัดหนองผาขาวเน่อ หนองผาขาว อาจ๋ารย์พระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบ เจ้าวัดวัดหนองผาขาว พร้อมกับคณะศรัทธาเนาะ เปิ้นจะมีก๋านตอดกฐินในวันตี้ 22 24 ตุลาก็ตี้วัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่นี่นะ 24 ตุลาเนาะ นี่ก็สมทบทุนในก๋านสร้างกุฏิหลวงพ่อ จะเต็นแล้ว เต็นแล้วจ้า คาราคาซังไปมึน เพราะว่าก๋านงบหมดก็อย่างนี้ ปี๋นี้เปิ้นหมดน่ะ อินาตานังทุกขังโลเก มีเงินผ้าป่ามาก็สร้างต่อแถมมากะ 25 ตุลาก็ตี้วัดม่อนห้วยแก้วเน่อ กฐินนะ วัดพระครูกัลยาณปราโมทย์ เปิ้นจะบรรจุหัวใจ๋พระประธานในวิหารหลวงตวยเน่อ งานบุญใหญ่เน่อ 25 ตุลานะ 10 ตุลาก็กฐินตี้วัดจ้างก้ำเน่อ วัดอาจ๋ารย์ท่านพระมหาประสิทธิ์ธรรมาภินันโท เปิ้นจะมี 10 ตุลาเน่อ งานบุญกฐินตี้วัดจ้างก้ำ ตำบลมะกอก อำเภอป่าซาง ถ้าว่าวันตี้ 7 กันยาเนี่ย ศรัทธา 7 กันยานี่ก็ตังคณะสงฆ์ในคืนสีขาวนะ คณะสงฆ์คืนสีขาวนี่ เปิ้นก็จะไปเยียวยาศรัทธาตี้เปิ้นถูกน้ำท่วมก้าไอ้นะ ตังปุ้นน่ะ ตังเวียงสา จังหวัดน่านก้า เวียงป่าเป้าก้าไอ้นะ โดยก๋านนำของอาจ๋ารย์พระครูอภิวัฒนวิกรม ใผมีเครื่องอุปโภคบริโภคก็เอาไปเจาะไปฮอมกั๋นเน่อ ไปบริจาคกั๋น ไปจ้วยน้ำท่วม ไปเยียวยา เดี๋ยวนี้น้ำลดละนะ แล้วก็เฮาก็จะไปเป๋นขวัญก๋ำลังใจ๋หื้อกับศรัทธาตี้เปิ้นน้ำทุน้ำถาก โอ้โต ศรัทธาญาติโยมตังหลายเอ๋ย น้ำท่วมนี่ก็ยังดีอยู่ กั๋นมันแห้งก็ยังตี้ดินมีอยู่ กั๋นเวลาไฟไหม้นี่บ่เหลือสักอย่างอะ ศรัทธาเนาะ เหลือก็ตี้ดิน อันนี้ก็วันตี้ 7 กันยาเน่อ ใผมีหยังจะเจาะจะฮอมก็เจิญได้ วันตี้ 23 กันยาเนาะ ของทุกเดือนก็วัดศาลา ตำบลน้ำแพร่ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอนเน่อ หลวงป้อเจ้าอาวาสเฮาพร้อมด้วยคณะศรัทธาวัดศาลาทุกครัวเรือน เปิ้นก็จะมีก๋านทำบุญทักษิณาอุทิศถวายหื้อกับครูบาอินตากตปุญโญ ท่านพระครูพิพิธปุญญาภิรัตน์นะ ครูบาเจ้า เปิ้นละสังขารไปได้ปี๋ป๋ายแล้วนะ ศรัทธา แล้วเปิ้นก็จะทำบุญกู้วันตี้ 23 ของเดือนน่ะ วันตี้ 23 กันยานี้ก็ได้รับความเมตตาองค์เตจากท่านพระครูวิมลสุตตาภรณ์ ยองหลงเน่อนี่นะ ยองหลง เปิ้นเป๋นรองเจ้าคณะตำบลแม่แลง เจ้าอาวาสวัดดอนน้อยเน่อ เปิ้นจะไปเตสน์เตสนาธรรมโมนแหละโธ่ ศรัทธา สถานะศรัทธาวัดเต้าคำวังเน่อ เต้าคำวังก็อยู่ใก้ๆ กับวัดศาลานี่แหละ เปิ้นจากหางดงนะ เปิ้นจะไปเป๋นเจ้าภาพเน่อ อันนี้ก็ ตี้วัดศาลา ตำบลน้ำแพร่ วัดทุ่งป่าเกร็ดนี่เปิ้นสร้างหนตางไปหาห้องน้ำ ใผจะไปจ้วยอาจ๋ารย์พระครูไพศาลก็ไปเน่อ ตารางเมตรละเต้าใดก็ไปติดต่อสอบถามเปิ้น เปิ้นแป๋งห้องน้ำ ก็ถ้าตะไก๋พ่องตางมันขรุขระเตียวไปลำบาก เปิ้นจะลาดสไตล์ ลาดคอนกรีตไปหาห้องน้ำเน่อ ติดต่อสอบถามเปิ้นได้นะ วัดทุ่งป่าเกร็ด อำเภอดอยสะเก็ด นะ เอ้ย แม่นกะ สันทรายกะ สุมาเน่อ ไปรับเป๋นคิวก็ได้เน่อ มรรคะหนตาง หนึ่ง สอง สาม ใก้มาแล้ว ผู้วันฮือละนะ เปิ้นจะมีโฮมทำบุญลอยพระอุปคุตประจ๋ำปี๋ ตี้วัดแม่อายโหลงเน่อ วัดแม่อายโหลง วัดของหลวงพ่อเมตตาบารมีธรรม หลวงพ่อพระครูวิธาน ธรรมโสภณ เจ้าคณะอำเภอแม่อายเน่อ ตึงสามอำเภอเปิ้นจะมาโฮมกั๋นหั้นหมดอะ อำเภอฝาง แม่อาย ไชยปราการเน่อ งานบุญใหญ่นะ 1 2 3 กันยาเน่อ ไปงานลอยกระทง งานลอยกระทงอะ ลอยพระอุปคุตเน่อ สุมาเน่อ วันพูกนี่เน่อ ศรัทธา 30 สิงหา เปิ้นจะมีตานข้าวสลากภัตตาหาร ตี้วัดช้างขาน้อย เหนือเน่อ ปงชัยก็มาเน่อ ตาไลเขา ลุงไลเขา วัดใต้วัดเหนือก็มา ตุ๊ปี้ทูล พร้อมกับป้อหลวงแม่อัน ศรัทธาเจ้าบ้านเปิ้นจะตานสลากอีกกำนะ กิ๋นสลากกั๋นตี้วัดช้างขาน้อยเหนือนะ ปี้น้องปงชัยก็ดี ตางใดก็ดีมา เอาสลากโจกกั๋นมาเนาะ สงเคราะห์พระเณร แล้วก็ 29 สิงหา เปิ้นจะมีก๋านวางศิลาฤกษ์ แล้วก็ของพระธาตุเจดีย์ แล้วก็อุโบสถตวยตี้วัดป่ารัชดารามเน่อ ตำบลตาตุ่ม อำเภอป่าซาง 29 สิงหาคม ก็วันเนี้ยกะเนี่ย ปุโธ่ ตุ๊ลุงสะดุ้งยะ 29 ก็วันเนี้ยกะเนี่ย ไปร่วมบุญกั๋นเน่อ งานวางศิลาฤกษ์พระธาตุเจดีย์ แล้วก็อุโบสถวัดป่ารัชดาราม ก็อยู่หน้าวัดบ้านใหม่กระหม่อมทองอะนะ แล้วก็ขอเจิญโฮมทำบุญ วัดวังดินนี่เปิ้นจะมีก๋านยกยอฉัตรพระธาตุเจดีย์ แล้วก็ยกยอฉัตรอุโบสถตวยนะ ตี้วัดวังดิน ตำบลโขงเป๊า อำเภอจอมตอง ในวันติ๊ดตี้ 20 กันยาเน่อ วันติ๊ดตี้ 20 กันยานะ เปิ้นจะมีตอดผ้าป่าตวย แล้วก็เปิ้นก็จะมีซอตวยนะ เนี่ย งานนี้มีซอนะ ซอของจันติ๊บ แล้วก็พันนี จันติ๊บจอมตอง แล้วก็พันนีตวยตลอดวันนะ จากนั้นก็ไปกิ๋นไปตานกั๋นเน่อ งานนี้ก็คือโดยเมตตาบารมีธรรมในพระเดชพระคุณต้านพระศรีศิลปาจารย์วิเนาะ แล้วก็ต้านพระอาจารย์อินผล อินทพโลนะ ซึ่งเปิ้นได้เมตตามาเป๋นประธานยกยอฉัตรพระธาตุเจดีย์ครั้งนี้ตวยเนาะ พระเดชพระคุณต้านเจ้าคุณพระศรีศิลปาจารย์ โดยต้านเจ้าอาวาสก็ต้านพระอธิการรุ่งโรจน์ อภัสโร ตุ๊ปี้แก้วเขาเนาะ ป้อหลวงบัญชา ใจพยัคฆ์เขานี่ โอ้ย เสียดายจะไคร้ดอกหน้าวัดอะนะ เหมาะ คุณแม่จันทร์ฟอง กิ่วแก้วเนาะ ประธานฝ่ายฆราวาส คุณเชิดพงษ์ คุณนงรักษ์ กิ่วแก้ว พร้อมด้วยตระกูลเปิ้นนะ บริษัทห้างหุ้นส่วนจำกัดเนี่ยเนาะ เพชรอินทรีย์ทรานสปอร์ต แล้วก็ห้างหุ้นส่วนจำกัด บริษัทก็ บริษัทกั๋นเนาะ บจก. เขมรัตน์ทรานสปอร์ต แล้วก็นครหลวงคอนกรีตเน่อ วันตี้ 20 เน่อ ปะกั๋น ตุ๊ลุงก็จะไป 20 กันยานะ ตี้วัดวังดิน ตำบลโขงเป๊า แล้วก็ศรัทธาญาติโยมตังหลาย วันตี้ 20 อันนี้ก็แล้วไป วันตี้ 25 ตุลาเน่อ เปิ้นก็จะมีก๋านวางศิลาฤกษ์พระธาตุเจ้าเจดีย์เหมือนกั๋นตี้วัด แล้วก็ตอดกฐินสามัคคีสมทบทุนในก๋านสร้างพระธาตุเจดีย์ วัดโพธิมงคล บ้านน้ำเพอะพะเน่อ ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง ในวันติ๊ดตี้ 25 ตุลาเหมือนกั๋นเน่อ เมตตาบารมีธรรมอาจารย์ต้านพระครูโพธิภัทราวุฒิ อาจารย์สิงห์ทอง ได้ฝากประกาศมา ใก้มาก็จะย้ำกาลเวลาตวยเนาะ มีตอดกฐินตวย แล้วก็มีวางศิลาฤกษ์อันพระธาตุเจดีย์ตวยเนาะ ต่อไปงานทั่วไป วันตี้ 6 กันยาเน่อ สังฆทานตี้วัดหลังถ้ำ เปิ้นจะตานสังฆทานตี้วัดหลังถ้ำ ตำบลสองแคว อำเภอดอยหล่อเน่อ 6 กันยา 13 กันยาก็สลากภัต อันนี้เปิ้นตานสังเหมือนกั๋นเน่อ ตี้วัดหัวโขงนะ วัดหัวโขง ตางปี้หนานแหวง ไอ้แหวงก็ มันจะสลากนะ เณรมันมือโวยไปหน่อยอะ ว่าเขียนว่าสลากพัด ว่าความจริงไอ้แหวงเปิ้นมาบอกว่า บ่ใจ้นะตุ๊ลุง อันเป๋นตานสังเฮานี่ก่ะ ไอ้เนี่ย ก็ไปกิ๋นไปตานตวยกั๋นเน่อ 13 กันยา ตี้วัดหัวโขง ตำบลสองแคว อำเภอดอยหล่อเฮาเนี่ย 13 กันยา 63 ก็ตานตุ่นเงินเน่อ ตุ่นเงินนี่ตอนแลงนะ เปิ้นแห่กั๋นเนาะ ตี้วัดโบสถ์น้ำดิบเน่อ ของอาจ๋ารย์ต้านพระครูปลัดทนงชัยยา พลโน ครูบาหนุ่มเน่อ แม่หลวงนงนุชเขาเป๋นปี้น้องตางวัดโบสถ์น้ำดิบเน่อ น้ำดิบเน่อ น้ำดิบเน่อ เปิ้นจะมีก๋านตานตุ่นเงินกั๋นวันตี้ 13 กันยาเน่อ 6 กันยาก็ตี้สังฆทานตี้วัดดงนิมิตน้ำดิบน้อยนะ ตุ๊ปี้พิเชษฐศิริภัทโทเขาเปิ้นก็จะตานสังหลงเน่อ ไปกิ๋นไปตานกั๋นเน่อ วัดดงนิมิตน้ำดิบน้อย ป้อหลวงแหวงเขาเนาะ ไปกิ๋นไปตาน แม่สวยไล้ ป้อเล่งสายเขา ตางปี้หนานหนอมเขา แม่สำราญเขา แม่จำเขา โอ้ หลายก่ะ ไอ้หน่อแก้วเขา นี่ ป้อเสี่ยวชัย ป้อเสี่ยวทรัพย์เขาเน่อ เอิ้นไปว่า เอิ้นไปนะเนาะ ตางไอ้สวนศักดิ์เขา อบต. เขา วันตี้ 6 กันยาตี้วัดดงนิมิตน้ำดิบน้อยนะ พบกับเอ็มซาวด์ 3 กันยาก็ตี้วัดฟ้าหลั่งเน่อ ตานสังเหมือนกั๋นเน่อ อำเภอดอยหล่อ 3 กันยาตี้วัดฟ้าหลั่ง พระครูปิยกิจปรีชา เจ้าคณะตำบลเนาะ พร้อมด้วยคณะศรัทธา 12 กันยาก็วัดเหล่าเป่าเน่อ สังฆทานเหมือนกั๋น วัดเหล่าเป่า พระครูปลัดสุรศรีญาณาสโยนะ เปิ้นก็จะมีตานสังฆทานเนาะ แล้วก็เปิ้นก็จะมีก๋านตานสังฆทานตี้วัดเหล่าเป่า 12 กันยา 2 กันยาก็วัดอรัญญวาสดงป่าหวายเน่อ ดงป่าหวายก็จะตานสังเหมือนกั๋นเน่อ ต้านพระครูวิภาสวรคุณ เจ้าคณะตำบลดอยหล่อเขต 1 วัดดงป่าหวาย ดงป่าหวายนี่เปิ้นมีสามหมู่กั๋นนะ สามหมู่บ้านก่อน สามป้อหลวงก่อน 2 กันยาก็สังฆทานตี้วัดดอนชื่นนะ วัดดอนชื่นก็ตำบลเดียวกั๋นเนี่ย ดอยหล่อ ต้านพระครูมานัสสุทธิกรนะ เปิ้นก็ฝากประกาศมา 2 กันยาตี้วัดห้วยอ้อ หล่ายปิงเน่อ 2 กันยาตี้วัดห้วยอ้อ ตำบลน้ำดิบ อำเภอป่าซาง ต้านอาจ๋ารย์บุญนัก อาจ๋ารย์บุญนัก ป้อกำนันเทวินทร์ จอมพันธ์เขานะ เปิ้นจะตานสังตี้วัดห้วยอ้อ วันตี้ 2 เหมือนกั๋น 12 ปิง แล้วก็วันตี้ 29 กันยา วันนี้เหมือนกั๋นเน่อ วัดป่าอัมพวัน วันนี้ป่าอัมพวันเน่อ กลป. ต้านพระอธิการรัฐภพนรินทร์โทนะ ป้อหลวงจรัญเขาเนาะ ป้อหลวงจรัญ นี่เปิ้นเป๋นป้อหลวงแหนบทองคำ ถ้าว่าป้อหลวงหนวดทองคำปู๊น ป้อหลวงบุญตัน ตางแม่เตี้ยว่า 5 กันยานะ 5 กันยาก็ตี้วัดพรหมมงคลท่าล้อ ตานสังเน่อ ตานสังมงคลท่าล้อนะ 5 กันยาเน่อ 2 กันยาก็วัดสิริมังคลาจารย์นะ วัดสิริก็ต้านพระครูธรรมธรประทวน อภโย ป้อหลวงวัชระพรหมแสนใจกั๋นเนาะ เปิ้นก็จะมี 12 ปิงเหมือนกั๋นเน่อ วัดสิริมังคลาจารย์ แล้วก็วัดเหล่ายาวใต้ตวยเน่อ เหล่ายาวใต้ก่อน เมตตาบารมีธรรม ต้านพระครูสังฆรักษ์สมบัติ อภิรัมมณีโยนะ ปี้น้องเหล่ายาวเน่อ เหล่ายาวใต้ เหล่ายาวเหนือ ไปกั๋นหลายๆ เน่อ เปิ้นจะตานสลากภัตตาหาร 2 กันยา เรียกว่าเป๋นวันตี้เฮาจะตานสัง ตานสลากภัตกั๋นเน่อ ตุ๊ลุงก็จะไป แล้วก็ 12 กันยานี่ เปิ้นจะมีงานตี้วัดพระบาทอุดม ก็ไปกั๋นไปเน่อ ศรัทธาเน่อ เปิ้นจะมีธรรมสัญจรตี้วัดพระบาทอุดม โดยเมตตาบารมีธรรมหลวงป้อใหญ่เฮาเนาะ ต้านพระครูสุจิตานุรักษ์ เปิ้นก็จะเป๋นเก๊าเป๋นก๋านพร้อมโดยคณะศรัทธา โอ้ย ไปกั๋นมากโป่งหลวงหลายแหละ ตังเฮานี่ก็เมือกั๋นหลาย แม่จันเขาหมู่นี้ไปหมดอะกะนะ แถวปู๊น แถวตางสายจอมตอง โขงเปา โปดไปตางเวียงหนองล่อง ตางบ้านโฮ่งหลุงลี้ ไปกั๋นหมดอะ ตางแม่อำภาพันธ์ ชัยเมืองยองนะ เจ๊ไพเขาเปิ้นก็จะไป ตุ๊ปี้เต้ก็จะไปอยู่เนาะ 19 กันยาเนี่ยถวาย 19 กันยานี่จะฉลองก๋านตั้งเจ้าอาวาสตี้วัดป่าซางน้อย ตำบลบ้านแป้น อำเภอเมือง จังหวัดลำพูน มีแข่งก๋องหลวงล้านนาตวยเน่อ 19 กันยานะ ตี้วัดป่าซางน้อยเนาะ โอ้ จะจบไปจะหำเดี๋ยวเนี่ยเนาะ ตุ๊ลุงก็อ่านไปอ่านไป บางทีก็หลงลืมไปพ่องก็สุมาเน่อ ถ้ามันขาดตกบกพร่องไปตางใดพ่องนี่นะ ขาดตกบกพร่องไปกา เดี๋ยวนี้ในมือนี่มีแล้วนะ ในเมื่อว่ามันมีนี่ก็ตุ๊ลุงก็จะเปิดสายอะนะ ศรัทธาญาติโยมก็ไปลืมเน่อ วันตี้ 31 นี่ก็งานบุญหลายตี้ งานประชุมเพลิงศพของตุ๊ลุงจันทร์ตวยเนาะ วัดวังผางนะ แล้วก็มีงานบุญหลายตี้อยู่ต๋ามประกาศไป เอา สายแรกเข้ามาเลย เจ้า ไหว้สาเจ้า วันนี้ป้าน้อยเอาก่อนของท่านมหาประสิทธิ์มา เอากับเก้ากับปายนะเจ้า ท่านเขียนไว้ เขียนไว้เป๋นต๋ามหน้ากระดาษเขียนเองนะเจ้าเนาะ เอากับเก้ากับปาย 31 สิงหา เอาอาปี้น้องตี้อยู่เขตของล้านนา ขอเจิญป้อแม่ไปโมทิตาของท่านมหาประสิทธิ์เน่อเจ้า ตี้วัดจ้างก้ำ ป้อแม่แก่เฒ่า สาวสีหนุ่มเหน้า ขอเจิญกั๋นไป ห้าหกแล้วนา ปี้น้องตังหลาย ขอเจิญยิ่งใจ๋ตี้วัดจ้างก้ำ เป๋นเดือน 12 ออก 13 ค่ำ ตี้วัดจ้างก้ำเน่อนาย นึกว่าปี๋นี้มีสวนลำไย ถ้าหากได้ขายจักฮับสังเจ้า แต่ว่าถูกล้ำพ่องป่อยหื้อเน่า จ้างเก็บค่าเจ้าผู้ซื้อ เอ็นดูมาหาก็ต้องกำคืน ก็ต้องมาคืนเลี้ยงควายแถมเจ้า 63 ปี๋นี้ได้เต็ม 63 ปี๋นี้ได้ปะเลงเก่า หื้อสมใจ๋เจ้าเน่อนาย หมู่เฮาศรัทธาปี้น้องตังหลาย หื้อก๋ำลังใจ๋กู้ปี๋เน่อเจ้า จึงเดินออกมาเอาอ่านเหง้า โตยกั๋นเน่อเจ้า โตยอธิษฐาน 63 ปี๋นี้ ขอหื้อสมปาน บุญกิ๋นบุญตาน ขอสอบหื้อได้ กำยองวันละกำเน่อเจ้า วันนี้กำว่า สลัมไฟเน่อเจ้า ภาษาไทยแปลว่า ธาตุไฟ เจริญปอน สาธุ อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า ตุ๊ลุง เออ แม่สุพรรณน่ะ เจ้า แม่สุพรรณ มงคลพันธ์ หลับเฝ้าเขาหมอ เออ ดีก่ะ หลับเฝ้าหมอตัวเว้ย ได้ก็หลับเฝ้าเนี่ยน่ะ มันหลับก็ดีละ เฒ่าไปติ๊กๆ อะ ขอบคุณนะเจ้า ตี้ประกาศมันกฐินวัดน้อยๆ เองนะเจ้า เออ เออ มันใส่ในแฟ้มนี่เหรอ เออ เจ้า อันบันทิ ไปพาสวดมนต์ตึงวันเนาะ พระเจ้าก่อน มาจับเปิดแล้วตุ๊ลุงปอไหว้พระละ เออ เออ ก็นะโมตัสสะเอา ไม่เป๋นหยังก่อ มันเป๋นหยัง อ่ะ มันยี่อั้นน่ะ ได้ก็ยี่หลับ เฝ้า ก็มันหลับก็ดี มันก็ตึงอั้นเนี่ย มันตึงหลับ หลับดีได้เป๋นดีอะเนาะ เออ คือตั้งใจ๋จะฟังแต่แบบนี้ อัน เมื่อตี 1 เหรอ ก็มาหลับไปตุ๊ลุงไปอย่างกับจัดรายการไปตุ๊ลุงอะ มันจะจัด ได้ก็จัดตลอด เออ ไหว้สา ขอบคุณเด้อ สาธุ แม่สุพรรณ แม่สุพรรณ ก็จะไปลืมกั๋นเนาะ ศรัทธา ลืมไปตีหนึ่งงานนะ งานอันนี้อาจารย์ท่านพระครูปลัดบดินทร์ ศีลสังวโร อาจารย์เบิ้ม เปิ้นจะไปวางศิลาฤกษ์เน้อ พระธาตุเจดีย์ตี้วัดพระบาทผาหมอนนี่กั๋นเนาะ วันเดียวกั๋นน่ะ วันตี้ 12 กันยาเหมือนกั๋นนะ เจริญปอน ไหว้สาเจ้า เออ อันนี้แม่เย็นนะ เจ้า แม่เย็น ปิ่นตาอุ่นมาแล้ว ตั๋วแทนปี้น้องร้องเขือกวาว ฟังอยู่เน้อ อ๋อ ดีก่ะ เออ เจ้า ไหว้สาเจ้า ขอบคุณเน้อ อี้ก็ปอใจ๋แล้วได้ ติดแล้วก็ปอใจ๋ เจ้า ไหว้สาเจ้า ไหว้สาเจ้า ติดแล้วดีใจ๋ละ เออ แต่ก่ะ แต่ก่ะ ไหว้สาเจ้า ตั๋วแทน ตั๋วแทนปี้น้องร้องเขือกวาว แม่เย็น ปิ่นตาอุ่นเนาะ เจริญปอน ไหว้สาตุ๊ลุง อันนี้ก็ป้อบุญตันมาแล้ว ฟังอยู่เน้อ ป้อบุญตันป่าไร่ งานก็นักแต่ เออ มัน นั่นก่ะ ปะกับสักงาน ก็จะสลัมไปพอนะ มันก็เป๋นอย่างนั้นแหละเนาะ อยู่ว่าไปหั้นไปนี่ เอาจ้างว่าเนี่ยมันนักล้ำนะท่านครับ เออ นั่นก่ะ มันจะปะกับ ตี้ เป๋นไล่ฝาก ไหว้สานะท่าน ขอบคุณเด้อ ป้อบุญตัน ป้อบุญตัน สาธุ สาธุ อันนี้เปิ้นผู้ฟังอาวุโสนะ ป้อบุญตันเนี่ย โอ้ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่พินนะ แม่แดงเจ้า โอ้ แม่แดง เออ แม่แดงมาละ รัตนา เจ้า เจ้า ฟังเจ้าแล้วกะ ฟังตลอดอ่ะ อ๋อ ฮะ ฟังเจ้าแล้วเนาะ เจ้า โอ้ ก็ดีกว่าจะไปกาดแล้ว เออ แต่กะปุตโต ก็ดี ก็ดีไปกาดอันนี้ ไก๋ เออ กาดอะ กาดในบ้าน ไก๋เนาะ เจ้า ในหมู่ มาอยู่บ้านติดบ้านเนี่ยเจ้า โอ้ ดีก่ะ มันจะไก๋แล้ว ติดตึงกัดเจ๊า ติดตึงกัดแลงอะ ดีก่ะ ติด 2 ปี๋ เจ้า ฟังตลอดเลย เออ ขอบคุณหลายๆ เน่อ ไหว้สาเจ้า เออ สาธุ เจ้า เจ้า แม่แดงรัตนาดอกตะล่อมนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตังใดจ๊ะ แม่ศรีต้นเทิงเจ้า โอ้ แม่ศรียังเป๋นหวัดอะ เจ้า ตุ๊ลุง เออ มันได้ยิน มันขึ้นบ่ดีเจ้า เออ อันนั้นมันได้ยินนะบ่ มันได้ยิน บ่มีเจ้า เมื่อเดี๋ยวนี้ก็มันได้ยินนะ บ่มี มันได้ยินเจ้า โอ้ เป๋นอันนั้นบ่ อย่างนั้นนะ อย่างนั้นนะ ก็บ่ฮู้นะ ตุ๊ลุงก็ได้กระจัดอะ เออ ก็บ่ฮู้ เจ้า ได้เช็คระบบ กูเตยแม่ฟังคืนไหน ขึ้นเข้าอัน 104 อะเจ้า เออ เฮาก็ลองไล่ไปหลายๆ ตี้ไปก่อนเนาะ แต่ละคืนนั้นดัง ฮะ อ๋อ ประเดี๋ยวนี้มันตัวดำ ได้ยินเสียงเลยเจ้า ตางอื่นเปิ้นคือได้ยินนะ เปิ้นคือโทรมากั๋นเนี่ย เปิ้นมีปฏิกิริยาอย่างเงี้ย มันได้ยิน เอ็มว่า มันว่าโดยมีการแม่ศรีเนี่ยกะ ตบๆ พอแล้ว วิทยุอะ เจ้า มันจะได้อย่างอั้น ไล่ไปไล่มาแล้ว ถึงได้ยินตุ๊ลุง เออ ลองไล่พอดีๆ นะ เจ้ามานะ น่าจะเจ้าละมาแล้ว อ๋อ หายไปแล้ว หายไปแล้วมี ลองไล่พอ ลองไล่พอ เปิ้นได้ยินกั๋นหมดนี่ เนาะ เออ เออ ตุ๊ลุงก็เปิดไว้ตังหลังเนี่ย อบๆ มันเหรอ ได้ยินอยู่นะ อันนี้ตาง เจ้า ห้วยตองสัก ยินดีแม่ศรีเน่อ พยายาม พยายาม เจ้า โทรหา เจ้า เจ้า แม่ศรีนี่เปิ้นอยู่ตุ่นผึ้งสารภีเปิ้นเน่อ เปิ้นเกยมาหลายเตื้อ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพรเน่อ ฟังไหว้พระโดยตุ๊ลุงตั้งแต่เจ๊าแล้วเน่อเจ้า อ๋อ ชัดเจนดี ศิลาพร ขึ้น 98.75 นี่นะ ชัดเจนดีเน่อเจ้า อันนี้เปิ้นได้ยินนี่ เจ้า ว่ามันได้ยินเนาะ กราบไหว้สา ได้ยิน ว่านี่ดัก แต่ว่า วิทย์ บ่ได้ยิน ว่านี่มันก็มี มัน เอ๊ะ มันต้องทำใจ๋นะ มันเตือน มันก็อินเทอร์เน็ตของเนี่ย ความจริงเปิ้นก็ เจ้า อัตโนมัติอะเนาะ วันนี้ชัดเจน ใสแจ๋วดีเน่อเจ้า เออ ขอบคุณแม่สุแก้วเน่อ สาธุ เจ้า สาธุเจ้า แม่สุแก้ว ศรีลาพร ตั๋วแทนสลีเต ครับ น้องเบลมาแล้ว ครับ เดี๋ยวจะไปกาดแล้ว วันนี้ไปฮ้องเพลงอยู่ น้องเบลนั่นนักร้อง วันนี้ไปฮ้องเพลงอยู่ครับ ยินดีเน่อ ขอบคุณหลายๆ ครับ ครับ สาธุ เป็นกำลังใจครับ ครับ ผู้สื่อข่าว น้องเบล เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้โธ่ อี้ก่า เสียงเปิ้นป่อยดี อันนี้แม่สีทองนะ เจ้า ใส่ปากกาหนองโบ ฟังแต่เจ๊าแล้วเน่อ ดีก่า ฝนหยุดแล้วเนาะ เดี๋ยวนี้ เออ ฝนตกแล้วเนาะ มีฝนแล้วเหรอ เดี๋ยวนี้ยังแล้วเนี่ย เออ ฮ้อน มีฝนก็ฮ้อน เออ มัน อันน่ะ มันคืออะไรเนี่ย เปิดพัดลมมาคืนหงอ่ะ มันฮ้อน มันก็น้ำคืออะไรเนี่ย ได้ ตอนนี้ เจ้า ตอนนี้ฮ้อนแล้วเนี่ย เจ้า อดเอา อดเอาเนาะ ขอบคุณแม่สีทองเน่อ ปู้นอ่ะ 12 ก็ไปปะกั๋นเน่อ เจ้า เจ้า 12 ไปปะกั๋น โอ้ ขอบคุณ โถ่ แม่สีทองนี่เสียงเปิ้นป่อยดี ได้ยินจัดเถีย เจริญปอน เจ้า เออ อันนี้ตางใดจ๊ะ อันนี้แม่ อันแม่คือดอยสะเก็ด โอ้ เจ้า มาแล้ว มาแล้ว แม่คือดอยสะเก็ด เออ มื้อนาแกเนี่ย แม่คือมาเนี่ย เจ้า บ่ได้โทรหาเจ้า เออ แล้วแต่ไปเจอกั๋นตี้วัดอันเนี่ย ตี้เคยตั้งเสานั่นก็เลยบ่ได้เห็น เออ ได้ก่ะ ได้ อันฝายหินก่ะ ไปปะกั๋นตี้ฝายหินน่ะเนาะ โอ้ เจ้า มื้อนาแกเนี่ย แม่คือเนี่ย ดอยสะเก็ดเนี่ยนะ เจ้า เป๋นก๋ำลังใจ๋ ขอบคุณเน่อ ปี้น้องแม่คือ เจ้า สาธุ สาธุ ธรรมะแม่เจ้านี่นะ เป๋นก๋ำลังใจ๋ เออ นั่นแหละ ว่าสวดมนต์อะไรอย่างนี้มัน เออ เนาะ มีสมาธิ เออ นั่นน่ะ ได้ฟังแล้วมันสุขใจ๋เจ้า โอ้ ดีก่ะ ธรรมะดีเจ้า เออ สอนใจ๋คนได้สวดมนต์ สวดไหว้พระเจ้า เออ แล้วเอาใจ๋คนตี้เปิ้นบ่ได้ไปวัดตวยเนาะ เปิ้น เจ้า ติดตั๋งติดเต้งเนี่ยเนาะ ไหว้พระรับศีลเนี่ย เอาวัดเป๋นบ้านเนาะ สาธุ เออ เจ้า เอา ขอบคุณแม่คือเน่อ สาธุค่ะ อันนี้ก็ไจยคุณของอาจ๋ารย์พระครูสุเมธธรรมเสวี บ้านเกิดเมืองนอนพระครูเหรอ แม่คือดอยสะเก็ดนี่นะ เจริญปอน กราบไหว้สาธุลุง มาแล้ว ป้อน้อยบุญปั๋น ครับผม ฟังหาทุกวัน ทุกวันเลย โอ้ ดีก่ะ ขวาย วันนี้จะเอาต้นไปตานหื้อยาย พู้นละ เออ ตี้พระบาทอุดมนะ ครับผม เออ เปิ้นสลักไว้เนี่ยเนาะ ครับผม เออ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณป้อน้อยหลายๆ เน่อ 12 ไปปะกั๋นเนาะ ได้จ้า ครับผม สาธุ อันนี้ผู้ฟังอาวุโสเน่อ ป้อน้อยบุญปันนี่นะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่พญามาละ แม่จันเรือนใส มาแล้ว มาแล้ว โอ้ เวงตะก๋าน วันนี้ฟังหมนฟังงาน แต่ว่าในกำเดียวก็ดับ กำเดียวก็ดับ เออ มันอินเทอร์เน็ตมันอ่อนว่าแม่ วันนี้ยังแควนหน่อยนะได้ เออ วันนี้ไปหลุดเลย เออ เขาผ่อเนี่ยวับวับแวมแวมอยู่เนี่ย เขาผ่อนะ โอ้โห ใจ๋จะขาดอ่ะ ว่านี่นะแกประกาศ เมืองฝางมันได้ยินเลยแม่ เมืองฝางกับอันเนี่ย เปิ้นมันอ่อนนะกะ เออ ได้ยินกะไฟหินในกำวานเนาะ แล้วก็หลายตี้อยู่ เป๋นมาหล่อมก้อมแก้มว่า วันนี้ยังแควนอ่ะเนาะ วันนี้แฮงดี โอ้ วันนี้ม่วน วันนี้ม่วน เออ เออ ชัดเจนดีเนี่ยเจ้า เป๋นก๋ำลังใจ๋ โอ้ เออ ขอบคุณแม่จันหลายๆ เอาไหว้สาเจ้า เรือนใส เรือนใส เวงตะก๋าน อันนี้ก็ของสะเบงนะ ของปัจจัยด้วย เจริญปอน ไหว้สาเจ้า แม่ย้อยสันทราย แม่สมภัทรมาแล้ว เจ้า แม่สมภัทร ฟังตุ๊ลุงอยู่เน่อ เออ ดีกะ ชัดเจนดี ฝนบ่ตกนะตุ๊ลุง มีฝน มีฝน โอ้ ตรงนี้ก็ มีกะฮ้อน มีกะฮ้อน ตกหนักขนาดอะ โอ้ ฝนตกดีแต๊ เจ้า โอ้ ตกก็จุ่มเย็นดี ดีละ โอ้โห เหมือน โอ้โห หาดอยู่ ฮะ โอ้ ฝนตกลงมา เออ ดีละ ฝนตกก็ดีละ จุ่มเย็นเนาะ ขอบคุณแม่สมภัทรหลายๆ เน่อ เจ้า เออ สาธุ ก๋ำลังใจ๋เน่อเจ้า โอ้ ขอบคุณ ไหว้สาเจ้า วันเสาร์นี่ก็มีหยังนักหนาปะป๋าน ได้เตสน์น้ำเตสน์ธรรม มีกิจกรรมอย่างอี้อ่ะ บ่เต้าใดเตื้อเนาะ ปะกั๋นก็วันพฤหัสหน้าปู้นนำก้ำเน่อ ตุ๊ลุงก็จะไปค้นคว้าเนาะ นักค้นคว้าเนาะ เจริญปอน ค้นคว้าหั้น ค้นคว้านี่ นี่มันเล็บน้ำเล็บธรรมพ่องอะกะ มาเป๋นก๋ำลังใจ๋กั๋น มันม่วนนะ ก็ฝึกสมองตวย เออ เรียกว่าบริหารสมองอะ บ่หื้อมันเป๋นอัลไซเมอร์ เจริญปอน สายตี้ 14 ตังใดจ๊ะ จากสันทรายเหรอ ฮะ ขอกราบนมัสการพระคุณเจ้าที่เคารพครับผม อ๋อ ลือหลงมาแล้ว มาแล้ว จ๋ำได้อยู่แหละ จ๋ำได้กะเสียงมันถึงเป๋นเอกลักษณ์โล วอน แต่ว่าก็บ่แจ้งรถสักกำเนี่ย ฟัง 104 ได้ยินตลอดเลยพี่ 104 นี่เน็ตได้กะ นี่ก็เน็ตได้กะ แต่ว่าก็ได้ยินตลอดอะ เออ เปิ้น ว่าก็ได้ยินเปิ้นนะกะเป๋นแม่ข่ายใหญ่เลยว่า ก็โทรก็ว่าบ่แจ้ง แต่ว่าก็บ่แจ้งรถสักกำอะ มันต้องมีติดเตื้อนึ่ง มันต้องจอดเฮาเตื้อน่ะ เดี๋ยวนี้ได้ขึ้นแล้วเหรอ เออ วันนี้แจ้งรถเยอะเลย แจ้งรถอยู่ แจ้งเจ้าน้อย แจ้งน้อย ได้กิ๋นเห็ดตึงวันกะ ฮะ ได้กิ๋นเห็ดตึงวันกะ เออ มีกะ มีอยู่เห็ดนะ โอ้ ว่าเดี๋ยวไปใจ๊ ขึ้นไปเอาสวนของเดี๋ยวไปใจ๊ว่าเห็ดตาควายเลย ออกแล้วเนาะ อ๋อ เออ เห็ดตาควายออก เขาบอกเห็ดตาควายออก เห็ดเหลืองน่ะมงโกง เห็ดโซโล่ แม่จันฟองว่าเห็ดโซโล่ เห็ดตาควาย อันเนี้ยวะ ฮะ มันอันดอยมันติด โซนมันติดดอย มันเตื้อขึ้นไปสักปุ๊ดเดียวไง อ๋อ ไปก็ได้กิ๋น มองได้กิ๋นไง ตุ๊ปีก็ แม่นนะ แม่นเนาะ อ๋อ ฟังตึงวันนะตุ๊ปีเน่อ โอ้ ขอบคุณเน่อ อ้ายเฮาเนาะ ลือหลง ลือหลง ครับ สาธุ เอ๊ะ ตังแม่ครูลาวัลย์ กุยคำเขา ป้อครูทวีเขาน่ะ เมืองจีหลง หายไปเน่อ ตังลุงกุยคำ ลุงเนี้ย แม่ดี สุวรรณล้อมเขาเนี่ย ป่าซางน้อย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง อ้าว มาละแม่ปราณี แต่ว่าแมลงออกก่อตอนบ่าย เออ มาก็ออกอะ ออกอะ เออ ไม่ได้ฟังสักกำ แต่ว่ากิจกรรมที่วัด มีธรรมะสัญจรน่ะ แต่ว่า เออ แต่ก็เปิ้นมีธรรมะสัญจรน่ะนะ เจ้า เจ้า กราบไหว้สานะเจ้า โอ้ ก๋ำลังใจ๋ตุ๊ลุง ปุ้น น่ะ นะเจ้า 12 ปะกั๋นเน่อ สาธุ เจ้า ไหว้สาเจ้า แม่เมาขี้เหล็กฝางนะ แม่ปราณี เจริญปอน นมัสการครับผม อาจ๋ารย์นิพนธ์มาแล้วนะ ดอยสะเก็ด โคราช โคราชบ้านเฮา เออ วันนั้นผมติดหนี้พระอาจ๋ารย์ไว้อีกสามท่อน วันนั้น อ๋อ เดี๋ยว นั่นน่ะ เดี๋ยวผมจะทวนสักหน่อยเนาะ ครับ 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 นั่งฟังเพลิน เพลิดพาสถาพร จึงแต่งกลอนเพื่อบูชาท่านอาจ๋ารย์ เอาต่อเลยเนาะครับเนาะ ครับ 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 ขอให้ท่านอยู่ดี อย่ามีทุกข์ มีแต่สุข อีกโรคภัยอย่าได้ขาน เก้าอี้เก่าผมขอเถอะอย่าเก็บนาน น่าสงสารก้นตั้งปอดดอดและทำ ยังขาดหายหลายนาทีสุดระทึก โยมนั่งนึกเสียงอะไรใครก็ถาม เสียงร้องว้าย ตายละกู คุดคู้ตาม มือค่อยตาม ลุกขยับนั่ง กลับนั่งตรง เกือบไปแล้ว เกือบไปแล้ว เกือบไม่ล่า เกือบสละชีวิตเป็นปิดผง จัดรายการอยู่ดีๆ สีหน้างง มันหักลงอย่างไรหว่า น่าคิดเอ่ย กราบนมัสการนะครับผม โอ้ ขอบคุณมากเลยครับ อาทิตย์หน้าเจอกันใหม่นะครับ ครับผม ครับผม วันผัดหน้า ครับ นมัสการครับ สาธุ เปิ้นแต่งกลอนหื้อตุ๊ลุง อันนี้เก้าอี้หักนั่นกะ อาจ๋ารย์นิพนธ์ดอยสะเก็ดนะ โอ้ ขอบคุณอาจ๋ารย์เน้อ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ เนี่ยแม่สุทัศน์มาละ แม่สุทัศน์ เออ ตะคืนฝนมาผมเดียว โอ้ แล้วมันจะตกหนัก ฝนตกเอ้ย มันมากำนะ ตึงลมตึงฝนนะ ตกหลายพ่องกะ ก็บ่ปอนักเลย มันมาแฮงนะ เออ มันมากำเดียวนะเด้ เจ้า มันมาเหมือนแต่นี่มีนะ ตอนนี้มีเฮ้ย เออ เมื่อวันมันก็ฮ้อนแต่ฮ้อน โอ้ เมื่อคืนก็ฮ้อนนะ คืนแล้วเนี่ยเปิดพัดลมวันค่ำอะ เจ้า มันฮ้อน เดี๋ยวนี้ก็เปิดอยู่นะ เปิดไกลๆ อะ คันเปิดไกลมันจะเป่าไหม้ เปิดไว้ไกลๆ เก็บผักกาด โอ้ ฮ้อน เออ เป๋นหยัง ปล่อยทำไป ไกลๆ ได้กิ๋นผักกาดเนาะ เออ ผักกาด ไกลเนาะ เจ้า มันไกลกั๋น เป๋นหยังแหละ โอ้ เปิ้นกึ๊ดอี้ก็นึ่งได้บุญเนาะ เนาะ ให้ก๋ำลังใจ๋ เน้อ ขอบคุณเน้อ แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี๊ แม่วางเนี่ยนี่นะ เจริญปอน โอ้ เข้ามาใหม่เนาะ ฮะ เดี๋ยวๆ เข้ามาใหม่ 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 089-955-6506 วันพัดหน้าตุ๊ลุงก็มาแถม ตุ๊ลุงก็จะไปค้นคว้าอันนั้นหน่อย อันนี้หน่อยเอ๊ะกะนะ อันนั้นหน่อย อันนี้หน่อย โอ้ เข้ามาใหม่ เออ มันซ้ำกั๋นเน้อ มันได้เปิดหูนะ เดี๋ยวก่อนเน้อ สายมันโยนกั๋น ละ สายนี้ได้ เดี๋ยวสายมันจะมาใหม่เน้อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่เพ็ญนะ เจ้า แม่เพ็ญขาวเตี้ย เอาว่าไปเลย คนสู้ชีวิต แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ฟังชัดเจนให้ก๋ำลังใจ๋นะตุ๊ลุงเน้อ โอ้ ขอบคุณแม่เพ็ญหลายๆ เน้อ เจ้า สาธุ เจ้า ไหว้สาเจ้า อันนี้อยู่ต้าจ๊างหนองหล่อง อยู่บ้านใก้กับอ้ายขจรพอใจเขานี่ เจริญปอน โอ้ เอาเข้ามาใหม่ เข้ามาใหม่ เข้ามาใหม่จ้า ฮัลโหล ฮัลโหล ติดแล้ว ไหว้สาเจ้า โอ้ แม่จันทิพย์ เจ้า โอ้โห กดตั้งแต่ต้นแล้ว มันติดเร็วเนี่ย ดีกะ ดีกะ แม่จันทิพย์ เกตการาม ค่ะ เนี่ย ลูกอุ้มอยู่สวดมนต์นะ เออ เจ้าอันธรรมจักรนะ โอ้ สวดธรรมจักรได้เนาะ เออ แล้วก็ธรรมเจ้า ธรรมเจ้าเสร็จแล้วก็ธรรมจักร ธรรมจักรแล้วก็ชินบัญชร ดู พระไตรปิฎก ชินบัญชรตุ๊ลุงยังบ่ได้แต่เลย เออ แล้วปริตร เมตตา เออ นี่แหละ ดีแล้ว สวดไปเต๊อะแม่เน่อ เป๋นของดีตังนั้นน่ะเน่อ สวดไปตึงวันตึงวัน สวดไปแล้วมันสบาย เออ เจ้า นั่นน่ะ ดีละ โอ้ ขอบคุณเน่อ แม่จันทิพย์ แม่จันทิพย์ เกตการาม ฝากไหว้สาบารมีธรรมหลวงป้อตวยเน่อ เจ้าอาวาสวัดเกตการาม หลวงป้อใหญ่เฮา เจริญปอน ครับ นมัสการท่านอาจารย์ เออ หลวงพ่อมานิดมาละ แม่น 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 เออ ตังละปูนเนาะ แม่น้อยนี่ ภูมิปัญญา ยองวรรณกรรม มาตังดอยสะเก็ด เออ ท่านอาจารย์นิพนธ์ เจ้าบทเจ้ากลอน โอ้ ถ้าไปลำปางแจ้ซ้อน แม่จันฟองฮ้องเพลง เออ ใจ้โด้ แม่สายพิณกะ ด้วยใจ๋ศีลนี่ก็ สุมาเถิดเน่อแม่เน่อ ถ้ามาตางพระธาตุดอยน้อยนี่นักเทศน์เสียงทอง ตุ๊ลุงยองเสียงดี ว่าสิอยู่ว่าจั่งใดครับ แต่ฮ้องขวัญ ฮ้องขวัญเสียงม่วนๆ ก็ไปตางดอยสะเก็ดปู้นเนาะ ฮ้องขวัญนะ ฮ้องขวัญนี่นะ ไปตางฮอมบุญปู้นเนาะ อย่าฮ้องเออ ฟัง ขวัญหูขวัญต๋า ขอหื้อย้ายไปอยู่ตางก้น ไปย้ายขวัญหมด อันนี้เอา อันนี้คลายเครียดก่อนตี้เฮาจะจบรายก๋านเนาะ พัดหน้าบ่ได้ปะกั๋นเนาะ ครับ ว่าพัดหน้า 13 พัดหน้าบ่อัน ตะกี้ 13 ข้อในอานิสงส์ในก๋านสวดมนต์นั้น โอ้ ลุงฟังมาเป๋นข้อเป๋นข้อเนาะ จดตันเป๋นบางข้อ บ่จดตันเป๋นบางข้อ วันพระวันศีลใด ถ้าศรัทธาตี้เปิ้นทำวัตรสวดมนต์ตวย เฮาก็จะอู้เปิ้นฟัง เออ อี่แม่เอ๋ย ป้อออกเอ๋ย เดี๋ยวนี้เฮาทำวัตรสวดมนต์ได้อานิสงส์ตี้ตุ๊ลุงยองเปิ้นเทศน์วันนั้นนี่ แม่ขอหื้อบ่ตื่นเตื้อไอ้นะเนาะ ถ้าอยากได้มีโอกาสหลังไมค์อย่าโทรไปอู้กับกำเน่อ วันหน้าเน่อ ครับ ขอไหว้สาต้านเจ้า สาธุ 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 ฝากกราบนมัสการหลวงพ่อตวยเน่อ หลวงพ่อ หลวงพ่อต้านพระครูพุทธิธรรมรักษ์ เจ้าคณะตำบลแม่โป่งตวยเนาะ ตุ๊อุ้ยตวยเน่อ ไหว้สาเน่อ ตุ๊อุ้ยเน่อ บุญปั๋น บุญปั๋น ปุญญธรรมโม เจริญปอน นมัสการเจ้า แม่ครูอะ มันใจ้ก่ะ แม่ครูเจ้า แม่ครูเจ้า นี่เสียงอ่อยๆ ว่ามันสบายครับวันนี้ แม่ครูลาวัลย์ เจ้า ตี 3 ตี 4 เปิดสถานีหลับเฝ้าตุ๊ลุงยองเจ้า เขาจะหลับตื่นเนี่ยเจ้า แต่ว่านี่อาจ๋ารย์ไพบูลย์ หมอศาสตร์ เปิ้นมาแอ่วหาตุ๊ลุง แล้วถามเปิ้นว่า ฮู้จักแม่ครู โอ้ อันนั้นเป๋นรุ่นปี้เฮาก่ะ เปิ้นเก่งกลอนเน่อตุ๊เนาะ เปิ้นเก่งแต่งกลอนหื้อเนาะ อาจ๋ารย์ไพบูลย์ หมอศาสตร์ เปิ้นอยู่ปงชัยอะ ฮู้จักอยู่ก่ะ เปิ้นฮู้จักแม่ครูอยู่เดียว จักจ้ะ จักจะดีละเจ้า ฝีมือระดับครูอะ ต้องไพบูลย์ หมอศาสตร์ เปิ้นเป๋นพ่อนักร้องปู้นนั่นน่ะตุ๊ ไอ้โด เปิ้นว่าน่ะ ฮ้องเพลงมนต์ไอ้เนาะ ฮ้องเพลงลูกเสือไอ้โด เจ้า เป๋นวิทยากรเก่าหรอก น่ากะ น่ากะ วันเวลานาที มีราคา มากยิ่งกว่าสิ่งใด แม่นอะ หากว่าใครไม่เสียดายเวลา ปล่อยเวลาล่วงเลยไป วันเวลาเรียกคืนมาไม่ได้ เวลาสิ้นไปเพราะใครกันเจ้า โอ้ ขอบคุณแม่ครูหลายๆ เน่อ เจ้า สาธุ สาธุ เอ้า เจ้า แม่ครูเปิ้นมาปิดรายก๋านพอดีเนี่ย 21 สาย โอ้ เดี๋ยว บุญมาหยุ่นๆ บุญมาหยุ่นๆ อีดูเปิ้น เจริญปอน เจริญปอน นมัสการเจ้า ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ มาแล้ว พรฟังเจ้าแล้วก้าแม่พรอะ ฟัง แม่พร เจ้า แต่ไง ก็มาเป๋นลูกหลานครูฮอมเน่อ ร้องวัวแดงนี่นะ ไปอยู่ตี้ไหน มาสุดท้าย มาต๋อนเก๊าเปิ้น มันแตนเปิ้นไหน มันติ๊กบ่แตนเปิ้นไหน เจ้าได้ ฮะ จบ ได้ยินทีเหรอ ยายพร ได้ยินจะดีอะ กิ๋นข้าวหลายๆ เนี่ย มัม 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 กิ๋นข้าวหนักๆ แต่กิ๋นข้าวหลามก็ไปตี้ตุ๊ลุงอะเน่อ ไปขอ อยู่โต๊ะๆ อีหลายก๋ำแปงอะ ขอห่อนึ่งมา โหโห เน่อ นี่บ้านนอนบ้านหลานเนี่ย มานอนบ้านหลานกะ ยายพร เดี๋ยวไปกิ๋นลาบหมูดิบเน่อ หูดับนะ ไปกิ๋น โขยเน่อ อ้าว จบเวลาตุ๊ลุงพอดีเน่อ ยายพรเน่อ สาธุ สาธุ โอ้ ขอบคุณหลายๆ เน่อ ยายโอนหายแซบอะ ยายโอนอะ ขอโทษสายเน่อ ขอบคุณกู้เสียงกู้สายเน่อ ยายน้อยกาดนัดนี่ เปิ้นก็มาเขียนกำกลอน แล้วก็อู้จ๋าภาษายองวันละกำ ขอบคุณแม่น้อยเน่อ ว่าเปิ้นแฮปปี้เบิร์ธเดย์เปิ้นเนาะ 27 ว่านะ แม่น้อยกาดนัดบ้านดอนหลง สายตี้สองก็แม่สุพรรณ พันมงคล พันมงคลนะ บันทิเน่อ แม่ก็ฟังตลอด สายตี้สามก็แม่เย็น ปินตาอุ่น ตั๋วแทนปี้น้องบ้านล่องเคอกวาว เวียงหนองล่อง สายตี้สี่ก็ป้อบุญตัน ป่าไร่ เจดีย์สามยอดเน่อ สายตี้ห้าก็แม่แดง รัตนา ดอกตะล่อม สายตี้หกก็แม่ศรี ตุ่นผึ่ง สารภีเน่อ ศรีทนได้ สายตี้เจ็ดก็แม่สุขแก้ว ศรีลาภรณ์ ตั๋วแทนปี้น้องสลีเต สายตี้แปดก็น้องเบี้ยวนักร้อง น่ะ อันนี้ก็เป๋นรายงานผู้สื่อข่าว สายตี้เก้าแม่ศรีธร ชัยปราการ เสียงดังฟังชัด เสียงป้อยดี สายตี้ 10 ก็แม่คือดอยสะเก็ดเน่อ ชัยคกูล ปี้น้องตังดอยสะเก็ดเนาะ แม่คือ แม่คือ สายตี้ 11 ก็ป้อน้อยบุญปัน เสาหินฝางเน่อ สายตี้ 12 ก็แม่จันเรือนใส เวียงตาก๋าน สายตี้ 13 ก็แม่สมผัส แม่ย่อยสันทราย สายตี้ 14 ก็อ้ายเฮาเน่อ ปี้น้องลื้อหลง ลื้อหลงบัดถิ สายตี้ 15 ก็แม่ปราณี มณีจร มม แม่เมา จากขี้เหล็กนะ ฝาง สายตี้ 16 ก็อาจารย์นิพนธ์ ดอยสะเก็ด นี่ เปิ้นเขียนกลอน ตุ๊ลุงตกตั๋ง ศรรามตกเก้าอี้ขาหัก ตกเก้าอี้ขาหัก สายตี้ 17 ก็แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี๊ แม่วาง สายตี้ 18 ก็แม่เพ็ญ ขาวเตี้ย นะ อันนี้ก็ตาจ้างเน่อ เวงหนองหล่อง สายตี้ 19 ก็แม่จันทิพย์ เกตการาม เนาะ สายตี้ 20 ก็หลวงพ่อมานิต หลวงพ่อมานิต ถาวโร เน่อ สำนักสงฆ์หอมบุญ นะ เปิ้นว่าจะโทรมาหลังไมค์เนี่ย ศรัทธาฮับ เปิ้นลามาก่อนเน่อ สายตี้ 21 ก็แม่ครูลาวัลย์ กุยคำ พ่อครูทวี เหมืองจีโลงเน่อ ขอบคุณแม่ครูตวย สายตี้ 22 สุดท้าย ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่เน่อ ขอบคุณกู้เสงกู้สายเน่อ ถ้าว่าใผบ่ต้อมเต้นนี่ก็ เตื้อหน้าก็มาแถม มาตึงเต้นได้สักวัน อย่างปี้อ้ายลื้อหลงว่าน่ะ ตะรถเต้นสักกำ มาตึงจอดวันนึ่ง เนาะ อดเอา โอ้ ก็ขอเป๋นก๋ำลังใจ๋หื้อทุกท่านตวยเน่อ ขอบคุณตุ๊ลุงว่าโวย อู้ผิดอู้ถูกก็ขอสุมาอภัยกับป้อน้อย ป้อหนาน ป้อจ๋ารย์ ลำวัด นักปราชญ์บัณฑิตตวยเน่อ วันพัดหน้าก็มาปะกั๋นแถมนะ วันพัดศุกร์เสาร์ มาปะกั๋นแถมใหม่ ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน่อ โจคดีมีชัยเหมือนกั๋นจุคนจุตัน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ตี้สอง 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 เกอแยม